أعوذ بالله من الشيطان الرجيم. الذين يأكلون الربا لا يقومون إلا كما يقوم الذي يتخبطه الشيطان من المس. ذلك بأنهم قالوا إنما البيع مثل الربا وأحل الله البيع وحرم الربا. فمن جاءه موعظة من ربه فانتهى فله ما سلف وأمره إلى الله، ومن عاد فأولئك أصحاب النار هم فيها خالدون. يمحق الله الربا ويربي الصدقات، والله لا يحب كل كفار أثيم. إن الذين آمنوا وعملوا الصالحات وأقاموا الصلاة وآتوا الزكاة لهم أجرهم عند ربهم ولا خوف عليهم ولا هم يحزنون. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. މިނިވަންކަމާއެކީ ޞައްޙަ ޢަޤުދެއްގެ ދަށުން މާލީ ފުދުންތެރިކަން އިތުރުކުރުމުގެ އުޞޫލު ޝަރީޢަތުގަ ހުއްދަ ކުރެއްވި ދީލަތިވަންތަ ޙައްޤު ފަރާތްކަމުގައިވާ މާތް ﷲ އަށް ޙަމްދު ކުރަން. ދީނުގެ ތަރަހައިގެ ތެރެއިން މާލީ މުޢާމަލާތްތަކުގެ ޙައްޤާއި ބާޠިލް ވަކިކޮށްދެއްވާ ފިޤުހީ އަޙްކާމްތައް ސާފުކޮށް ބަޔާންކޮށްދެއްވި ކައު އިތުރު މާތް ނަބިއްޔާ ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން، އިސްލާމީ ކަންކަމާ ބެހޭ ވުޒާރާގެ ފަރާތުން ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ސްކޫލްތަކުގެ އިސް ވެރިން، އެކުވެރި ކިޔަވާ ކުދިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވާ އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާކުރުމުގެ ގޮތުން، އިސްލާމީ ކަންކަމާ ބެހޭ ވުޒާރާގެ ފަރާތުން ބާއްވަމުން ގެންދަވާ ސިލްސިލާ އިޙްޔާ ފޯރަމްތަކުގެ ތެރެއިން، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލުން ގެނެސްދޭ މި ފޯރަމަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. މި ފޯރަމް ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ފަށައިދިނީ ގްރޭޑް 12 ޑީގެ ދަރިވަރު މުޙައްމަދު ޖޫދު ޢަބްދުﷲ. ދެން ކުރިއަށްދާނީ މި ފޯރަމްގެ އެޖެންޑާ ހުށައެޅުން. މި ނަންބަރު ކުރިއަށް މި ގެންދަނީ އަޅުގަނޑު ގްރޭޑް 12 ބީގެ ދަރިވަރު މަރިޔަމް ޞަބާޙާ ޢަބްދުﷲ. 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ އިސްލާމީ ކަންކަމާ ބެހޭ ވުޒާރާއިން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާ މަތީ ސާނަވީ ދަރިވަރުންގެ އިޙްޔާ ފޯރަމް ހުށައަޅައިދިނުމުގެ ގޮތުން، އަޅުގަނޑުމެން އަޙްމަދިއްޔާ ސްކޫލަށް ލިބިފައިވާ މައުޟޫޢަކީ ދެމެހެއްޓެނިވި ތަރައްޤީއަށް އިސްލާމިކް ފައިނޭންސްގެ ދައުރު މި މައުޟޫޢު. މި މައުޟޫޢަށް އިންސާފުކުރުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ ސްކޫލުން ހުށައަޅައިދިނުމަށް ހަމަޖެހިފައި ވަނީ ޓީވީ ޝޯއެއްގެ ސިފައިގަ ރޯލް ޕްލޭ. އެގޮތުން ދެ ޕްރެޒެންޓަރުންނާއެކު ދެ ޓީމެއްގެ ބައިވެރިން ވާހަކަ ދައްކަވާ ތަފާތު އެކި މައުލޫމާތުތައް ފޯރުކޮށްދެވޭނެ. އެއް ޓީމުން އިސްލާމިކް ފައިނޭންސިންގެ މޮޑެލްތަކުގެ މައުލޫމާތު ފޯރުކޮށްދިނުމުން، އަނެއް ޓީމުން އެއިން ކޮންމެ މޮޑެލްއަކުން ދެމެހެއްޓެނިވި ތަރައްގީއަށް ކުރާ އަސަރުތައް ހިއްސާކޮށްދޭނެ. ޝޯ ޕްރެޒެންޓް ކޮށްދެއްވާނީ ގްރޭޑް 12 ޖީގެ ދަރިވަރު މަރިޔަމް ދާނިޔާ އަގީލް އަދި ގްރޭޑް 12 އީގެ ދަރިވަރު މުޙައްމަދު އަލްސަން އަޙްމަދު ނަޖާހް. އަޅުގަނޑު ދެން ޓީވީ ޝޯ ފައްޓަވާ ދެއްވުން އެދި އަލްސަންއާ ހަވާލުކޮށްލާނަން. އަލްސަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޙްމަދިއްޔާ ނިއުސްގެ ފަރާތުން ބާއްވަމުން ގެންދަވާ ޠަރީޤުއް ނޫރު މި ޕްރޮގްރާމަށް މަރުޙަބާ. މި ޕްރޮގްރާމްގެ އާ އެޕިސޯޑަކާއެކު ބެލުންތެރިންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަލްސަން. އަދި އަޅުގަނޑު ދާނިޔާ. އަޅުގަނޑާއެކު މިއަދު މައުޟޫޢު އިންސާފް ކުރެއްވުމަށް މި ސްޓޫޑިއޯގަ އަޙްމަދިއްޔާ އިސްލާމިކް ފައިނޭންސް ޔުނިޓް، އައިފޫގެ ވަރަށް އިސް ތިން ބޭފުޅުން ކަމުގައިވާ އުސްތާޒާ އައިޝަތު އިންޝާ އިމްރާން، އަދި އުސްތާޒާ ޝުވާ، އަދި އުސްތާޒާ ސާރާ ބިންތު ޢަބްދުﷲ ބައިވެރިވެލައްވާ. މީގެ އިތުރުން ސަސްޓެއިނަބަލް އިސްލާމިކް ޑިވެލޮޕްމަންޓް ޔުނިޓް، ސިޑޫގެ ފަރާތުން އުސްތާޒް އަޙްމަދު ރައްޔާން މުޙައްމަދު އަނީސް، އަދި އަލް ޙާފިޡް އަޙްމަދު ރައްޔާން މުޙައްމަދު، އުސްތާޒް އިކްޝާން އިޙްސާން. މި ބޭފުޅުން މިއަދު މި ޕްރޮގްރާމްގަ އިސްލާމިކް އިޤްތިޞާދާ ބެހޭ މައުލޫމާތުގެ ކަނޑަށް ފީނާލަމާ ހިނގާތޯ. މި ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ތިޔަ ބެލުންތެރިންގެ ސުވާލު ކުރުމުގެ ފުރުސަތު އެރުވޭނެ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. ސުވާލު ކުރެއްވުމަށް 1982 އަށް ގުޅުއްވާ ނޫނީ އެސްއެމްއެސް ކުރައްވައިގެން ސުވާލު ކުރެއްވޭނެ ވާހަކަ ދަންނަވަން. ނުވަތަ އަޅުގަނޑުމެންގެ ނޫސް ވެބްސައިޓް ކަމުގައިވާ ahmadiyya19.mv އަށް ޒިޔާރަތް ކުރައްވާ މެސެޖް ކުރެވޭނެ. އަދި ޕްރޮގްރާމް ފެށުމުގެ ކުރިން މައުޟޫޢާ ގުޅޭ ކުރު ވީޑިއޯ ރިޕޯޓެއް ބެލުންތެރިންނަށް ހުށަހަޅާލަދޭނަން. ބައްލަވާލައްވާ. ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެނެސްދެއްވި ކުލަގަދަ އިލާހިއްޔަ ނޫރަކީ މީސްތަކުންނަށް މާތް ﷲ ދެއްވާފަވާ އެންމެ މަތިވެރި ނިޢުމަތް. މި ނޫރު މުސްލިމުންގެ ޢަޤީދާޔާ އަޅުކަމުން ފެށިގެން ގޮސް، ޒާތީ ދިރިއުޅުމުގެ ކަންކަމާ، ޢާއިލީ ދިރިއުޅުމާ، ވިޔަފާރިޔާ، ޝަރީޢަތްކުރުމާ، ޖަރީމާތަކާ، ޢުޤޫބާތްތަކުގެ އަޙްކާމްތަކާ، މިހެން ގޮސް، އިންސާނީ މުޖްތަމަޢަށް ބޭނުންޖެހޭނެ އެންމެހާ ކަމެއްގެ ހަމަތަކާ އުސޫލުތަކުން މުސްލިމުންގެ ދިރިއުޅުމުގެ އެންމެހާ މައިދާންތައް އަލިކޮށްދިން. އެގޮތުން، މުސްލިމުންނަށް އިޤްތިޞާދީ ޙަރަކާތްތައް ހުއްދަގޮތުގަ ހިންގެން އޮތީ އިސްލާމީ އިޤްތިޞާދުގެ ދަށުން ކަމުގަ ވުމުން، އެ ނިޒާމުގެ މުހިއްމުކަން އެނގިގެންދޭ. މިއާ ޚިލާފަށް، އަމިއްލަ ބުއްދީގެ މައްޗަށް ބިނާކޮށް އުފައްދާފަވާ އަމިއްލަ އުސޫލުތަކުގެ ދަށުން ހިންގަމުންދާ ކެޕިޓަލިޒަމްއާ ސޯޝަލިޒަމް ފަދަ މޮޑެލްތަކުގަ ޙަލާލާ ޙަރާމަކަށް ނުބަލާ، އެންމެހާ ކަމެއް ނިންމުމުގަ ރޫޙާނިއްޔަތަށް އިންތިހާޔަށް ފަރުވާކުޑަކޮށްފަވޭ. މުޅި ނިޒާމް އޮންނަނީ މާއްދިއްޔަތަށް ބުރަވެ އޭގެ ތެރެއަށް ގެނބިފަ. މިފަދަ ނިޒާމްތައް އިސްލާމް ދީނުގަ ޙަރާމްކޮށްފަވާ މައިގަނޑު ތިން ކަމެއްގެ ފިޔަވަޅުތަކުގެ ފަހަތުން ދާތަން ފެނޭ. އެއީ ރިބާ، ޖުވާ އަދި ޣަރަރު. ރިބާޔަކީ އިތުރަށް ޝަރުތުކޮށް ހިންގޭ ދަރަނީގެ މުޢާމަލާތަށް ވާއިރު، ޖުވާޔަކީ ގިނަ ބައެއްގެ ފައިސާ ބައިވެރިކޮށް، އެތަނުން އެކަކަށް ނުވަތަ އެއްބަޔަކަށް އެއިން ފައިދާ ލިބޭ ގޮތަށް ފަރުމާކުރެވިފަވާ އެއްޗެއް. ޣަރަރު ފާޙިޝަކީ ޙާޞިލްވާނެ ކަމެއް ނޭނގޭ ނުވަތަ އެ އެއްޗެއްގެ ޙަޤީޤަތާއި މިންވަރު އެނގުމެއް ނުވާ ކަންކަން. ފާހަގަކޮށްލެވުނު މި ތިން ކަމަކީ އިސްލާމީ ފިޤުހުގަ ޙަރާމްވެގެންވާ ކަންކަން. މައްކާގެ މުޝްރިކުން ވަނީ ޙަލާލް މުޢާމަލާތްތަކާ ޙަރާމް މުޢާމަލާތްތައް އޮޅުވާލަން މަސައްކަތްކޮށްފަ. ހަމަ އެބީދައިން މިއަދުގެ ޣައިރު މުސްލިމުން ވެސް މިކަން ކުރަމުން ދާއިރު، ހިތާމަޔަކީ މި އަވައިގަ ބައެއް މުސްލިމުން ޖެހިފައިވާކަން. ރިބަވީ މުޢާމަލާތްތަކަކީ ވިޔަފާރިއާ މުޅީން ތަފާތު މުޢާމަލާތެއްކަން ބަޔާންކޮށްދެއްވާ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. وأحل الله البيع وحرم الربا. މާނައީ، ވިޔަފާރި ކުރުން ވަނީ ﷲ ހުއްދަ ކުރައްވާފައޭ، އަދި ރިބާ ވަނީ ޙަރާމް ކުރައްވާފައޭ. ވިޔަފާރި ކުރުމާ ދަރަނި ދޫކޮށްގެން އާމްދަނީ ހޯދުމަކީ ތަފާތު ދެކަމެއް. މިހެން ވުމުން، މިދެ ނިޒާމް އެއްގޮތް ކުރެވޭނެ ހަމަ އެއްވެސް ގޮތެއް ނެތް. ބޭރަށް ފެންނަ ފެނުމަށް އެއްގޮތްވާ ކިތަންމެ ކަމެއް ދީނީ ޙުކުމްގަ އުޑާ ބިމާހާ ތަފާތުވެގެންދޭ. މަރުވެފައިވާ ދެ ކުކުޅެއް ފެންނަ ފެނުމުގަ އެއްވެސް ތަފާތެއް ނެތަސް، އެ ދޭތި މަރާލެވިފައިވާ ގޮތެއްގެ ސަބަބުން ޝަރުޢީ މިންގަނޑުން އެކަތި ޙަލާލްވެފަ، އަނެކަތި ޙަރާމްވެގެންދޭ. ހިނައިގަންނަން ޖެހިފައިވާ ދެމީހަކު ފެންވެރުމުން އެކަކަށް ނަމާދު ފަދަ އަޅުކަން ކުރުން ހުއްދަވާއިރު، އަނެކަކަށް ހުއްދަ ނުވަނީ ވެސް އޭނާ ފެންވެރިއިރު ހިނައިގަތުމުގެ ނިޔަތް ނެތުމުގެ ސަބަބުން. މި ދެ ނިޒާމްގެ އެންމެ ބޮޑު އެއް ތަފާތަކީ ހިރާސް ނުވަތަ ރިސްކް މަސައްކަތްކުރާ ގޮތް. ކޮންވެންޝަނަލް ނިޒާމްތަކުގަ ރިސްކް ޝެއާކުރުން ނޯންނައިރު، ރިސްކާ ކުރިމަތިލާން ޖެހެނީ އަބަދުވެސް އެއްފަރާތުން. ނަމަވެސް، އިސްލާމިކް މޮޑެލްގަ ކުންފުންޏާ ކަސްޓަމަރުންނަކީ ދިމާވެދާނެ ރިސްކުގަ ދެފަރާތުން ވެސް ޝެއާކުރުން އޮންނަ ނިޒާމެއް. އެފަދަ އިޤްތިޞާދެއް އަޅުގަނޑުމެން މުސްލިމުންނަށް މުހިއްމު ނުވާންވީ ކީއްވެގެންތޯ؟ އެހެނީ، އިސްލާމީ އިޤްތިޞާދަކީ އިލާހީ ވަޙީގެ މައްޗަށް ބިނާވާ އިޤްތިޞާދު. އެއީ، އޭގެ ޙުކުމްތައް އިސްތިންބާޠު ކުރުމުގަ ވަޙީއާ، ބުއްދިއާ، ޙިކްމަތްތައް ބޭނުންކުރެވޭ އިޤްތިޞާދު. އެއީ، ވީ އެންމެ ބޮޑަކަށް އިޤްތިޞާދީ ކުރިއެރުން ހޯދުމަށް މަސައްކަތް ކުރާ އިޤްތިޞާދު. އެއީ، ޢަދުލުވެރިކަމާ އިޙްސާންތެރިކަމުގެ މައްޗަށް ޤާއިމްވެފައިވާ އިޤްތިޞާދު. އެއީ، އިންވެސްޓް ކުރުމަށް ބާރުއަޅާ އިޤްތިޞާދު. އެއީ، މުދަލާ ވަސީލަތްތައް ބެހިގެން ދިއުމުގަ ތަފާތު ކުޑަކުރުމަށް އިސްކަންދޭ އިޤްތިޞާދު. އެއީ، ދުނިޔެއާ އާޚިރަތުގަ ފަލާޙާ ކާމިޔާބީއަށްޓަކާ މަސައްކަތްކުރާ އިޤްތިޞާދު. މިހެން މިކަންކަން އޮތް ހިނދުގަވެސް، މުސްލިމުން ޖާހިލިއްޔަ ޒަމާނުގެ އާދަތަކާ ޙުކުމްތައް ދިރުވާ އާލާކުރަން މަސައްކަތްކުރާ މީހުންނަށް ތަބާވާތަން ފެނުމީ ނުހަނު ހިތާމަހުރި ކަމެއް. އިސްލާމް ދީން ފަދަ ފުރިހަމަ ނިޒާމެއް އަޅުގަނޑުމެންނަށް މާތް ﷲ ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުމެން މިއަދު ޝުކުރުވެރިވާން ނުވޭތޯ؟ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. أفحكم الجاهلية يبغون ومن أحسن من الله حكما لقوم يوقنون. މާނައީ، އެއުރެން އެދެނީ ޖާހިލީ ޒަމާނުގެ ޙުކުމް ހެއްޔޭ؟ ޔަޤީން ކުރާ ބަޔަކަށް ﷲ އަށްވުރެ ޙުކުމް ކުރެއްވުމަށް މޮޅީ ފަހެ ކާކު ހެއްޔޭ؟ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އިސްލާމީ އިޤްތިޞާދަކީ ވިޔަފާރިއާ މުޢާމަލާތުގަ ހަމަހަމަކަމާ ޢަދުލުވެރިކަން ކަށަވަރުކޮށްދޭ ނިޒާމް. އެއީ، މާއްދިއްޔަތާ ރޫޙާނިއްޔަތުން ކުރެ ވަކި ފަރާތަކަށް ބުރަވުމެއް ނެތި، ތަހުޒީބާ ތަމައްދުންގެ އާ ސާސްކަފަކަށް ވާސިލްކޮށްދޭ ނިޒާމް. އެއީ، ޖަހާލަތުގެ ކަޅު އަނދިރިކަމުގެ ތެރެއިން އަލި ވިދުން ގެނެސްދިން ނިޒާމް. އާދެ، މި ރިޕޯޓުން މިއަދުގެ މައުޟޫޢު ވަރަށް ސާފުވެއްޖެ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންގެ ޝޯގަ މިއަދު މި ބަލާލާ މައުޟޫޢަކީ އިސްލާމިކް ފައިނޭންސް. މާނަޔަކީ ޝަރީޢާގެ ހަމަތަކުގެ މަތިން ކުރެވޭ އެންމެހާ މާލީ މުޢާމަލާތްތައް. އިންޝާ، ކޮންމެސް ވަރަކަށް ސާފުކޮށްދެވިދާނެތޯ އިސްލާމިކް ފައިނޭންސަކީ ކޮބާކަން؟ އާދެ، އިސްލާމިކް ފައިނޭންސަކީ ބޭންކިން ވިޔަސް، އިންޝުއަރެންސް ވިޔަސް އަދި މާލީ ބާޒާރުގެ ހަރަކާތްތައް ވިޔަސް، އިސްލާމީ ޝަރީޢަތުގެ ޙުކުމްތަކާ އެގޮތަށް ކުރިއަށް ގެންދެވޭ އެންމެހާ މުޢާމަލާތްތައް. އެހެންވީމަ ހިނގާ ދެއްތޯ އެންމެ ފުރަތަމަ އިސްލާމިކް ބޭންކިންއަށް ބަލާލަމާ. ކޮބާތޯ އިސްލާމިކް ބޭންކިންގެ މަފްހޫމަކީ؟ ވަރަށް ކުރު ގޮތަކަށް ބުނާނަމަ އެއީ އިސްލާމީ ޝަރީޢާގެ އުސޫލުތަކުގެ މައްޗަށް ބިނާވެފައިވާ ބޭންކްތައް. ބޭންކާ ކަސްޓަމަރާ ދެމެދުގައިވާ ގުޅުން ކަނޑައެޅުމަށް ބޭނުންކުރެވޭ ޝަރީޢާ ކޮންޓްރެކްޓްތަކެއްގެ ވާހަކަ މި ދައްކަނީ. ދެން އިތުރަށް ތަފްސީލްކޮށް ބަލާލާނަމަ، އިކުއިޓީ ކޮންޓްރެކްޓްތައް ކަމުގައިވާ މުޝާރަކާ އަދި މުޟާރަބާ، އަދި ގަނެވިއްކޭ ކޮންޓްރެކްޓްތައް ކަމުގައިވާ މުރާބަހާ، ސަލަމް އަދި އިސްތިސްނާ، އަދި ކުއްޔަށްދެވޭ ކޮންޓްރެކްޓްތައް ކަމުގައިވާ އިޖާރާ، އަދި މީގެ އިތުރުން ވަދީޢާ ކޮންޓްރެކްޓްތައް ވެސް މި މަފްހޫމް ތެރޭގައި ހިމެނިގެންދޭ. ތިދެންނެވީ ވަރަށް ގިނަ ކޮންޓްރެކްޓްތަކެއްގެ ވާހަކަ. ތީގެން ކޮންމެ ކަމެއް ވަކިވަކިން ތަފްސީލް ކުރަންޏާމު އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ވަގުތުވެސް ނަގާފާނެހެން. އެހެންނަމަވެސް، ދިވެހިރާއްޖޭގަ އެންމެ އާއްމުކޮށް ބޭނުންކޮށް އުޅެނީ ކޮން ކޮންޓްރެކްޓްތަކެއްތޯ؟ ދިވެހިރާއްޖޭގަ އިސްލާމިކް ބޭންކްތަކުގަ އެންމެ ގިނައިން ފައިދާ ހޯދުމަށް ބޭނުންކޮށް އުޅޭ އަގުދަކީ މުރާބަހާގެ އަގުދު. މިވައްތަރުގެ އަގުދުގަ ކަސްޓަމަރު އެދޭނީ ބޭންކުން މުދަލެއް ގަތުމަށް. ދެން ލާޒިމް ނޫން ވައުދަކުން ކަސްޓަމަރު ވައުދުވާނެ ބޭންކާއެކު މި މުދާ ގަތުމަށް ވެސް. އެއީ ފަހުން އޭގެ އަގު ދައްކާ ގޮތަށް. ދެން ބޭންކުން އެ މުދާ މިލްކުވެރި ކުރުމަށް ފަހު، ފައިދާއެއް ލާފަ ކަސްޓަމަރަށް މި މުދާ ވިއްކާނީ. ދެން ހަމަ އެގޮތަށް އިސްލާމިކް ބޭންކްތަކުގަ ބޭނުންކުރެވޭ އަގުދެއް އިސްތިސްނާގެ އަގުދަކީ ވެސް. ދެން އަޅުގަނޑުމެން ގިނަ މީހުންގެ ހާލަތަކީ މިސާލަކަށް އަޅުގަނޑުމެން އަތުގަ ބިމެއް އޮތަސް، އެ ބިމުގަ ގެއެއް އަޅާނެހާ ފައިސާއެއް ނޯވޭ ދެއްތޯ؟ ދެން މި ހާލަތުގަ އަޅުގަނޑުމެން ބޭންކާ މި ހަވާލު ކުރާނީ މި ގެ އެޅުމަށް. ދެން ބޭންކުން ތިންވަނަ ފަރާތެއް މެދުވެރިކޮށްގެން، މި ދަންނަވަނީ ކޮންސްޓްރަކްޝަން ކުންފުންޏެއް މެދުވެރިކޮށްގެން އަޅުގަނޑުމެން ބުނާ ގޮތަށް މި ގެ އަޅައިދޭނީ. ދެން އެ އިމާރާތް ޖެހެނީ ގަންނަން. ގަންނައިރުވެސް އެއްފަހަރާ ފައިސާ ދެއްކޭނެ ގޮތެއް ނެތިގެން ދެއްތޯ ބޭންކާ މި ހަވާލު ކުރީ ވެސް މި މަސައްކަތް. ދެން ބޭންކުން މި ހަމަޖައްސައިދެނީ ލުއިފަސޭހަ ގޮތެއް މި ގެ ގަންނާނެ. މި ދަންނަވަނީ ބައިބަޔަށް ބަހާލައިގެން ފައިސާ ދެއްކޭނެ ގޮތެއްގެ ވާހަކަ. މިސާލަކަށް 10 އަހަރުގެ މުއްދަތެއްގެ ތެރޭގަ ކޮންމެ މަހަކު 2 ލައްކަ ރުފިޔާ ދައްކައިގެން ގޭގެ އަގު ދައްކާ ނިންމާނެ ކަހަލަ ގޮތެއް. ނަމަވެސް މިހާރު އިސްތިސްނާގެ އަގުދު އެހާ ގިނައިން ބޭނުމެއް ނުކުރޭ. ގިނައިން ބޭނުން ކުރަނީ ޑިމިނިޝިން މުޝާރަކާ. ދެން ޑިމިނިޝިން މުޝާރަކާގެ މާނަ ބަހަށް ބަލާލީމަ އެބަ ދޭހަވޭ މީ މަދުވަމުންދާ ޕާޓްނަރޝިޕެއް. މިކަމުގަ ފުރަތަމަ ވާގޮތަކީ ޕާޓްނަރޝިޕަކަށް ބޭންކާ ކަސްޓަމަރާ ވަންނާނީ. ދެން ވަދެ ޕްރޮޖެކްޓެއް ހިންގާނީ. ހިންގާފަ އެ ޕްރޮޖެކްޓް ކަސްޓަމަރަށް މިލްކު ކޮށްދޭނީ. ދެން ޝަރީއާ ހުއްދަވާ ފަދައިން ބޭންކަށް ވެސް ފައިސާ ލިބޭ މޮޑެލެއް މި، ފައިދާއެއް ލިބޭ މޮޑެލެއް މި، މާފުކުރައްވާ. ދެން މިސާލަކުން އަޅުގަނޑު ތަފްސީލް ކޮށްލަދޭނަން. މިސާލަކަށް އަލްސަން ބޭނުންވަނީ އަލްސަންގެ ގެ 10 ބުރިއަށް ނަގަން. ދެން ޑިމިނިޝިން މުޝާރަކާގެ ތެރެއިން މިކަން ކުރެވެން އެބައޮތް. އެގޮތުން ބޭންކާ އަލްސަންއާ ވިޔަފާރި ޕާޓްނަރުންނަށް ވާނީ. ދެން އަލްސަން ވެސް އަމިއްލަ އަތުން ކޮންމެސް އެއްޗެއް އިންވެސްޓް ކުރަން ޖެހޭނެ މި ޕްރޮޖެކްޓަށް. ދެން ބާކީ ބޭންކުން އިންވެސްޓް ކޮށްގެން މި އިމާރާތް އަޅާނީ. ދެން ޕްރޮޖެކްޓްގެ މިލްކުވެރިކަން ދެފަރާތުގެ ދެމެދުގަ އޮންނާނީ ދެފަރާތުން ވެސް އިންވެސްޓް ކުރި މިންވަރަކަށް. މިސާލަކަށް އަލްސަން އިންވެސްޓް ކުރީ 10% ކަމަށް ވާނަމަ އަލްސަން އަތުގަ އޮންނާނީ އެއް ފްލޯ. ބާކީ ނުވަ ފްލޯގެ ހިއްސާ އޮންނާނީ ބޭންކްގެ ދަށުގަ. ދެން ބާކީ ފްލޯތައް ބޭންކްގެ ނަންމަތީގަ ހުންނަ ހިނދު އެއީ ބޭންކްގެ މުދަލެއް. އެހެންކަމުން އަލްސަނަށް ކުލި ޗާޖް ކުރާނެ. ދެން އަލްސަން ޖެހެނީ މަޑުމަޑުން ބޭންކްގެ ހިއްސާ ގަންނަން. ގަތީމަ އަލްސަންގެ މިލްކުވެރިކަމުގެ ދަށަށް މި އިމާރާތް ދާނީ. ދެން ހަމަ އެފަދައިން އިސްލާމިކް ބޭންކްތަކުގަ އިޖާރާގެ މުއާމަލާތް ވެސް ކުރެވޭ. އޭގަ ވާގޮތަކީ ފައިސާ ނެތިގެން މިސާލަކަށް ކަނޑުބޯޓެއް ގަންނަން ބޭނުންވެ އެކަމު ނުގަނެވިފަ ހުރި މީހަކަށް ބޭންކުގެ މިލްކުވެރިކަމުގެ ދަށުގަވާ ބޯޓެއް ކުއްޔަށް ދޫކުރާނީ. ދެން ދޫކުރީމަ ވަކި މުއްދަތެއް ވުމުން އެ ބޯޓު ކަސްޓަމަރަށް ވަކިން އޮންނަ އަގުދެއްގެ ދަށުން މިލްކުވެރިކަން ބަދަލުކޮށްދޭނީ. މީ އާއްމުގޮތެއްގަ އިސްލާމިކް ބޭންކްތަކުގަ ދިވެހި ރާއްޖޭން ފެންނަ މުއާމަލާތްތަކަކީ. ވަރަށް ސާފުވެއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑު މިހާރު ހިތަށް އަރަނީ ކޮންވެންޝަނަލް ބޭންކަކާ ތަފާތުވަނީ ކިހިނެއްތޯއޭ؟ އާދެ، ދާނިޔާ ތިކުރެއްވީ ވަރަށްވެސް ރަނގަޅު ސުވާލެއް. އިސްލާމިކް ބޭންކާ ކޮންވެންޝަނަލް ބޭންކާ ވަރަށްވެސް ތަފާތު. އިސްލާމިކް ބޭންކްތަކުގަ ފައިދާ ހޯދުން ބިނާވެފަ ވަނީ ހަގީގީ ވިޔަފާރިއެއްގެ މައްޗަށް. މިދަންނަވަނީ ހަގީގީ މުދަލެއް ގަނެވިއްކުމުގެ މައްޗަށޭ. ނަމަވެސް ކޮންވެންޝަނަލް ބޭންކްތަކުގަ ފައިދާ ހޯދުން ބިނާވެފަ ވާނީ ހަގީގީ ވިޔަފާރީގެ މައްޗަކަށެއް ނޫން. ކޮންވެންޝަނަލް ބޭންކްތަކުގަ ފައިދާ ލިބޭނީ ފައިސާއިން ފައިސާ ހޯދައިގެން. އެހެންކަމުން މީ ރިބަވީ މުއާމަލާތަކަށް ވުމުން މި ހަރާމް ވަނީ. ނަމަވެސް އަޅުގަނޑު ދަންނަވަން ބޭނުންވޭ އިސްލާމިކް ބޭންކްތަކުގަ އަދު ކޮންވެންޝަނަލް ބޭންކްތަކުން ލިބެން ހުންނަ ހުރިހާ ހިދުމަތެއް ވެސް ލިބެން ހުރޭ. ނަމަވެސް ތަފާތަކީ އެއް ނަތީޖާއެއް ނިކުތަސް ތަފާތަކީ ބޭނުންކުރެވޭ މޮޑެލް ތަފާތު ވަނީ. އެހެންކަމުން މީ އަސްލު މައިގަނޑު ގޮތެއްގަ އިސްލާމިކް ބޭންކްތަކާ ކޮންވެންޝަނަލް ބޭންކްތަކުގެ ތަފާތުތަކަކީ. ޝުކުރިއްޔާ އިންޝާ، ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ތި ފޯރުކޮށްދިނީ. އާދެ، މިހިސާބުން އަޅުގަނޑު ދެން ސުވާލު އަމާޒުކޮށްލާނީ ސިޑޫގެ ފަރާތުން ރައްޔާނަށް. އަޅުގަނޑު ހިތުން މިހާރުވެސް މި ދިވެހިރާއްޖޭގަ މި އިންޝާ ދެންނެވި މޮޑެލްތަކަށް ޚިދުމަތް ދަނީ ދެވެމުން. އެހެންކަމުން އިންޝާ ވިދާޅުވި ވާހަކަތަކާ ގުޅިގެން، ތި ބޭފުޅުންގެ ނަޒަރުގަ އިސްލާމިކް ބޭންކްގެ ކޮންސެޕްޓުން މި ދިވެހި ރާއްޖޭގެ މި ގައުމުގެ ދެމެހެއްޓެނިވި ތަރައްގީއަށް ކޮންކޮން ކަހަލަ އަސަރުތަކެއްތޯ ކުރަނީ؟ ޝުކުރިއްޔާ އަލްސަން. ދެންމެ ވަރަށްވެސް ފުރިހަމަޔަށް އިންޝާ ތަފްސީލް ކޮށްދެއްވައިފި އިސްލާމިކް ބޭންކިންގ މޮޑެލްގެ ދަށުން އެ ކުރެވޭ އަގުތަކާ އެދެވޭ ޕްރޮޑަކްޓްތައް. ހަމަގައިމުވެސް މިކަންކަމަކީ އެކަމުގެ ސަބަބުން މި ގައުމުގެ އަދި ޚާއްޞަކޮށް ގައުމުގެ އިޤްތިޞާދުގެ ކުރިއެރުން ދެމެހެއްޓުމަށްޓަކާ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ ކަންކަން. އެގޮތުން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަކީ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއް. އެގޮތަށް އަޅުގަނޑުމެން މި ދިވެހިރާއްޖެ ދަމަހައްޓަން ބޭނުންވާ ނަމަ، މިއަދު ކުރަންޖެހިފައިވާ އެންމެ މުހިއްމު ކަމަކީ، އިސްލާމިކް ފައިނޭންސްގެ ހުކުމްތައް އިޤްތިޞާދުގެ ތެރޭގަ ދަމަހައްޓާ ގާއިމްކުރުން. އެގޮތުން އަޅުގަނޑުމެންގެ މާލިއްޔަތާ މުއާމަލާތްތައް އެބަ ޖެހޭ އިސްލާމީ ޝަރީއަތުގެ ހުކުމްތަކާ އެއްގޮތަށް ބައްޓަން ކުރަން. ގައުމުގެ އިޤްތިޞާދުގެ ތެރޭގަ ފައިސާ މި ދައުރުވަނީ ޙަލާލު ގޮތުގަކަން ކަށަވަރު ކުރަން ޖެހޭ. އަދި ދެންމެ ވީޑިއޯ ރިޕޯޓުން އެ އަލުވާލެވުނު ތިން ކަންތައް. ރިބާ، ޣަރަރު އަދި ޖުވާ. މިކަންކަމުގެ ސިފަތައް އެކުލެވިގެން ނުވާ ގޮތަކަށް އަޅުގަނޑުމެންގެ މުއާމަލާތްތައް ބައްޓަން ކުރަން އެބަ ޖެހޭ. ޚާއްޞަކޮށް ރިބާ. ރިބާ މިއަދު މިވަނީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގަ ވަރަށް ތޫނު ވަކިތަކެއް ހިއްޕާލާފަ. އެމަ މި ވަކިތައް ނައްޓުވާލާ މިކަމުގެ ބާރު މުޅިން ނައްޓާލަން މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ. މީގެ އިތުރުން އިސްލާމިކް ބޭންކިންގ ނިޒާމު އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް މިވަނީ އުފާވެރިކަމާ ފާގަތިކަން ގެނެސްދީފަ. އެގޮތުން ދެންމެ އެ ވިދާޅުވި މުރާބަހާ ކޮންސެޕްޓް. އެ ކޮންސެޕްޓް ބޭނުން ކޮށްގެން ގެދޮރު ނުވަތަ މެޝިނަރީ ފަދަ އަގުބޮޑު ތަކެތި ގަންނަން ބޭނުންވާ މީހުންނަށްވެސް، ނަމަވެސް އެކަމުގެ މާލީ ޤާބިލުކަން ނެތް މީހުންނަށް އެކަން އެ ތަކެތި ގަތުމުގެ މަގު ފަހިކޮށްގެން، ފަހިވެގެން އެބަދޭ. އަދި ޕެރެލަލް ސަލަމް ފަދަ އަގުތަކުގެ ސަބަބުން ނިކަމެތި ދަނޑުވެރިންނަށް އަބުރުވެރި ދިރިއުޅުމެއް އުޅުމަށް މަގުފަހިވެގެން އެބަދޭ. މީގެ އިތުރުން ކުރިން އެ ވިދާޅުވި ގޮތަށް، ކުރިން އިސްތިސްނާގެ މޮޑެލް އަދި މިހާރު މުޝާރަކާ މުތަނާޤިޞާ، އެއީ ޑިމިނިޝިން މުޝާރަކާ، އެ އަގުދު ބޭނުންކޮށްގެން ބިމެއް އޮވެ، އެކަމަކު އެ ބިމުގަ އިމާރާތެއް އެޅުމުގެ ފައިސާ ނެތް މީހުންނަށް ވެސް ބޯހިޔާވަހިކަން އެބަ ހޯދޭ. ވިސްނާލައްވާ، މީ އަޅުގަނޑުމެންގެ ގައުމުގެ އުމްރާނީ ތަރައްގީއަށް ލިބިގެންދާ ކިހާ ބޮޑު ކުރިއެރުމެއް ނޫންތޯ؟ އެހެންކަމުން އަދި މީގެ އިތުރުން ދެންމެ ވިދާޅުވި މުޝާރަކާ ކޮންސެޕްޓް ބޭނުންކޮށްގެން ސަރުކާރުން ނުވަތަ ސަރުކާރުގެ ހިއްސާ އޮންނަ ކުންފުނިތަކުން އެ ކުރިއަށްގެންދާ ޕްރޮޖެކްޓްތައް މި ދަންނަވަނީ މިސާލަކަށް އެއާޕޯޓްތައް ބިނާކުރުމާ، ޖެޓީ ހެދުމާ، މިފަދަ ކަންކަން ވެސް މި މުޝާރަކާ މޮޑެލް ބޭނުންކޮށްގެން ކުރިއަށް ގެންދާނަމަ، ދެފަރާތަށް ވެސް އޭގެން ފައިދާ ވާނެ. އަދި މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އިވެމުންދާ އަޑެއް ތަފާތު ސަބަބުތަކާ ހެދި އެކި ކުންފުނިތައް ދަރަނިވެރިވެ ބަނގުރޫޓްވެގެން ދަނީއޭ. މި މުޝާރަކާ ކޮންސެޕްޓް ބޭނުންކޮށްގެން މި މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭނަމަ، މި އަޑު، މި ޚަބަރުތައް އަޅުގަނޑުމެންނަށް މި އިވޭ މިންވަރު ވެސް ދަށްވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންކަމުން މިފަދަ ކުރިއެރުންތައް މިހާރުވެސް ފެންނަމުން ދާތީ، އަދި މުސްތަޤްބަލުގަވެސް ލިބޭނެތީ، މި އިސްލާމިކް ބޭންކިން މޮޑެލްއާ، މި މޮޑެލްގެ ދަށުން މިކުރޭ އަގުދުތަކަކީ މި ޤައުމުގެ ދެމެހެއްޓެނި ތަރައްގީއަށް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ ކަންކަން. އާދެ، އިސްލާމިކް ފައިނޭންސް ކުރިއެރުމަށް ވަރަށް ބައިވަރު ކަންތައްތަކެއް ކުރެވިދާނެ. އެގޮތުން ފަރުދީ ފެންވަރުގަ އިސްލާމިކް ފައިނޭންސް ކުރިއެރުމަށް ކުރެވިދާނެ ކަންތައްތައް ކޮންމެސް ވަރަކަށް ރައްޔާން ތަފްސީލް ކޮށްދެއްވަފާނަންތޯ؟ ވަރަށް މުހިއްމު ސުވާލެއް ތި ވިދާޅުވީ. މިހާރު އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑު ވިސްނަން ޖެހޭ ކަމަކީ، ތުރާކުނުން ފެށިގެން ގޮސް އައްޑުއާ ހަމަޔަށް މިހިރަ ހުރިހާ އަތޮޅެއްގަ ވެސް އެބަ ހުރި އިސްލާމީ ބޭންކިންގެ ޚިދުމަތް ފޯރުކޮށްދެވެން. މީގެ އިތުރުން ދެންމެ އިންޝާ ވިދާޅުވި ގޮތަށް، ކޮންވެންޝަނަލް ބޭންކަކުން ފޯރުކޮށްދޭ ހުރިހާ ޚިދުމަތެއް ވެސް މިއަދު އިސްލާމިކް ބޭންކިންގެ މޮޑެލްގެ ދަށުން ކުރޭ ހުއްދަ އަގުތަކެއް ގޮތުގަ މިއަދު ފޯރުކޮށްދެމުން އެބަދޭ. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެން ދިވެހިންނަކަށް ނެތް ބުނެވޭކަށް ކޮންވެންޝަނަލް ބޭންކެއްގެ ތެރެއަށް މި ދަނީ، އިސްލާމިކް ބޭންކް ދޫކޮށް، ކޮންވެންޝަނަލް ބޭންކް ތެރެއަށް މި ދަނީ، އެ ޚިދުމަތްތައް ފޯރުކޮށްދޭން ނެތީމައެކޭ. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެން ފަރުދީ ގޮތުން އެންމެން ވެސް ކުރަން ޖެހިފައިވާ އެންމެ މުހިއްމު ކަމަކީ، އަމިއްލައަށް އެބަ ޖެހޭ ކޮންވެންޝަނަލް ބޭންކިން ދޫކޮށްލާ، އިސްލާމިކް ފައިނޭންސްގެ ތެރެއަށް ގޮސް ވަންނަން. އެގޮތުން އެންމެ މުހިއްމު ކަމަކީ، ބޭންކްތަކުގަ ތި ހުޅުވާ އެކައުންޓްތަކަކީ އިސްލާމީ އެކައުންޓްތަކެއްތޯ ބަލާ ކަށަވަރުކުރުން. ޚާއްޞަކޮށް، ސޭވިންގްސް އެކައުންޓަށް ބަލާއިރުގަ، ކޮންވެންޝަނަލް ބޭންކެއްގަ ހުޅުވާ ސޭވިންގްސް އެކައުންޓަށް ކޮންމެ އަހަރަކު އިތުރުވާ އިންޓްރެސްޓް ރޭޓަކީ ރިބާ. އެއީ ޙަރާމް ވެގެންވާ އެއްޗެއް. ނަމަވެސް، ސޭވިންގްސް އެކައުންޓެއް އިސްލާމީ ބޭންކެއްގަ ހުޅުވުމުން އެ ވެގެން އެ ދަނީ އިންވެސްޓްމަންޓް ޕޫލަކަށް. މީގަ މިވާ ގޮތަކީ، އެ އެކައުންޓަށް އަޅުގަނޑުމެން މި ޖަމާކުރާ ފައިސާ ބޭނުންކޮށްގެން އިސްލާމިކް ބޭންކުން ހުއްދަ ވިޔަފާރިތަކެއްގަ ބައިވެރިވަނީ. ދެން އެ ވިޔަފާރި ކޮށްގެން ކޮންމެ އަހަރަކުވެސް އެ ލިބޭ ފައިދާގެ އިންސައްތައެއް އަނެއްކާ އެކައުންޓަށް އިތުރުވަމުން އެ ދަނީ. މީ ފިކްސްޑް ވެލުއެއް ނޫން. ބައެއް ފަހަރުގަ ވިޔަފާރި ކުރި އަރައިގެންދާ ދުވަސްވަރު ލިބޭ މިންވަރު އިތުރުވާނެ. ބައެއް ފަހަރު ކުޑަކޮށް ދަށްކޮށްދާ ދުވަސްތަކުގަ މަދުވެގެން ދާނެ. ދެން ވިސްނަންވީ ކަމަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބަޔަކު އެ ސޭވިންގްސް އެކައުންޓަށް ރުފިޔާ ޖަމާކުރަން ފަށައިފިނަމަ، އިސްލާމިކް ބޭންކްތަކަށް އެ ލިބިގެން ދަނީ، އެ ބޭންކުން އެ ކުރާ ވިޔަފާރިތައް އިތުރަށް ފުޅާކޮށް ކުރިއަރުވާނެ ފުރުސަތެއް، އެހީއެއް. އެހެންކަމުން އެ ވިޔަފާރިތައް ކުރި އަރައިގެން ގޮސްފިނަމަ، އޭގެން އެ ލިބޭ ފައިދާ އަނެއްކާ އިތުރުވާނެ. އަނެއްކާ އަޅުގަނޑުމެންނަށް އަނބުރާ އެ ލިބޭ ފައިދާގެ އިންސައްތަވެސް އިތުރުވާނެ. އެހެންކަމުން ފަރުދީ ގޮތުން އަޅުގަނޑުމެން ކުރާ ކަމެއްގެ ސަބަބުން އަނެއްކާ އަނބުރާ އަޅުގަނޑުމެންނަށް މި ލިބެނީ ފަރުދީ ގޮތުން ކިހާ ބޮޑު ފައިދާއެއް ނޫންތޯ؟ ދެން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން މިހާރު ފެންނަމުންދާ ހިތާމަވެރި މަންޒަރެއް، ކޮންވެންޝަނަލް ކްރެޑިޓް ކާޑް ސްކީމްގަ ވަރަށް ގިނަ ބަޔަކު މިވަނީ ޖެހިގެން ގޮސްފަ. މީ ރިބާ ވަރަށް ބޮޑަށް އެކުލެވިގެންވާ މުޢާމަލާތެއް. ސަބަބަކީ މީތި މި އޮންނަނީ ބޭންކުން އެ މީހާޔަށް ދޭ ލޯނެއްގެ ގޮތުގަ އެ ލޯން އަނބުރާ ދައްކާއިރުގަ މި ދައްކަނީ އިންޓްރެސްޓަކާ އެކީ. އެމަ އެ ރިބާ އެކުލެވޭތީ މީތި ޙަރާމްވެގެން މިވަނީ. ނަމަވެސް މިހާރު ވަރަށް ފަހުން ބީއެމްއެލް އިސްލާމިކުން މިވަނީ ހުއްދަ ގޮތުގަ އިސްލާމިކް ބޭންކިންގެ ދަށުން މިކަން ހުއްދަ ގޮތުގަ ކުރެވޭނެ މަގެއް ހުޅުވަދީފަ. އެއީ އިސްލާމިކް ކްރެޑިޓް ކާޑް ސްކީމް. މީތީގަ މި އޮންނަނީ އުޖްރަ ނުވަތަ ފީގެ ކޮންސެޕްޓަށް ބިނާވެފަ. މި ކާޑަކީ ހަމައެކަނި އެއްޗިހި ގަންނަން ބޭނުންކުރެވޭ ކާޑެއް ނޫން. މީގެ އިތުރުން އެއާޕޯޓްތަކުގެ ލައުންޖް ސަރވިސް ހޯދުމަށް ނުވަތަ އޮންލައިންކޮށް ތަކެތި ގަތުމަށް ވެސް ބޭނުންކުރެވޭނެ. ދެން މީގެން މި ހޯދާ އެފަދަ ޚިދުމަތްތަކަށް މި އޮންނަނީ ފިކްސްޑް ފީއެއް ކަނޑައަޅާފަ. އެ މަހެއްގަ ކާޑް ބޭނުން ނުކޮށްފިނަމަ، އެ ފީ މަޢާފްވެގެން ދާނެ. ނަމަވެސް ކާޑް ބޭނުން ކުރީމަ އެ ފީ ދެއްކުން ލާޒިމްވޭ. އެކަމަކު އަނެއްކާވެސް ވަކި މުއްދަތެއްގެ ތެރޭގަ އަވަހަށް އެ ފީ ދައްކައިފިއްޔާ އެއަށް ޑިސްކައުންޓެއް ލިބޭ. އެހެންވީމަ ވަރަށް ފަސޭހަ ގޮތަކަށް މިއަދު މި ހުއްދަ މުޢާމަލާތެއް ކުރެވެން އޮއްވާ އަޅުގަނޑުމެން ކީއްވެގެންހޭ އިސްލާމިކް ބޭންކް ދޫކޮށް ކޮންވެންޝަނަލް ކްރެޑިޓް ކާޑް ސްކީމެއްގެ ތެރެއަށް ގޮސް ވަންނަންވީ؟ އެހެންކަމުން އަޅުގަނޑުމެން މިއަދު އެބަ ޖެހޭ މިކަން ދޫކޮށް އިސްލާމިކް ބޭންކިންގެ ޚިދުމަތްތައް ހޯދަން ފަށަން. ދެން އަޅުގަނޑަށް އަސްލު ހީވެފަ މި އޮންނަނީ، މިއަދުގެ ގިނަ ބޭފުޅުންނަށް ހީވެފަ މި އޮންނަނީ، އިސްލާމިކް ފައިނޭންސް ކުރިއެރުމުގެ ބާރު އަސްލު މި އޮންނަނީ ބޭންކުތަކާ ސަރުކާރުގެ މަތީގެ. ނަމަވެސް ދަންނަވަންތޯ، ހަގީގީ ބާރު މިއޮތީ ހަމަ އަޅުގަނޑުމެން ވަކިވަކި ފަރުދުންގެ އަތުގަ. ރިބާގެ ތެރެއިން އިސްލާމިކް ފައިނޭންސްގެ ހުއްދަ އުސޫލުތަކުގެ ތެރެއަށް އަޅުގަނޑުމެންގެ ދިވެހި އިގްތިސޯދު އަނބުރާލުމުގެ ލަގަން މިއޮތީ ހަމަ އަޅުގަނޑުމެންގެ އަތުގަ. ޝުކުރިއްޔާ ރައްޔާން. ރައްޔާން ތި ވިދާޅުވީ ކޮންވެންޝަނަލް ބޭންކިންނުން އަޅުގަނޑުމެން އެންމެން ދުރުވާން ޖެހޭ އެތައް ބައިވަރު ސަބަބުތަކެއް ނޫންތޯ ދާނިޔާ؟ އާދެ. އަޅުގަނޑު ދެން މި ހިސާބުން ޖެހިލާނަން އިންޝުއަރެންސަށް. އައިފޫގެ ފަރާތުން އިންނެވި ޝުވާއުއަށް މި ސުވާލުގެ ޖަވާބު ދެއްވުން އެދި ފުރުސަތު އަރުވަން. އެންމެ ފުރަތަމައިނުން ވެސް އަޅުގަނޑު އަހާލަން ބޭނުމީ، ކޮބާތޯ އިންޝުއަރެންސަށް ކިޔާ އަރަބި ނަމަކީ؟ ޝުކުރިއްޔާ ދާނިޔާ. އިންޝުއަރެންސަށް އަރަބިން ކިޔާ އުޅެނީ ތައުމީން ނުވަތަ ތަކާފުލް. އެކަމް މިހާރު ބޮޑަށް ބޭނުންކޮށް އުޅެނީ ތަކާފުލްގެ ނަން. އެހެންވީމަ، އިންޝުއަރެންސަކީ މުސްތަގްބަލުގަ ނޫނީ ކުރިމަގުގަ މީހަކަށް ކުރިމަތިވެދާނެ ގެއްލުމެއްގެ ބަދަލު ހޯދުމުގެ ގޮތުން ދެ ފަރާތެއްގެ ދެމެދުގަ ވެވޭ އެއްބަސްވުމެއް. އެހެން ނޫންތޯ؟ އަލްސައިން، ކޮމާޝަލް އިންޝުއަރެންސަކީ ހަމަ މިހާރު ވަރަށް ފުޅާ ދާއިރާއެއްގަ ދުނިޔޭގަ ކުރެވެމުން އަންނަ ވިޔަފާރިއެއް ނޫންތޯ؟ އާދެ، ކޮމާޝަލް އިންޝުއަރެންސް އަޅުގަނޑަށް އަޑުއިވެނީ އެއީ ހަރާމް ކަމެއް ގޮތުގަ. އާ، އަޅުގަނޑަށް ވެސް އިވޭ އެއީ ހަރާމް ކަމެކޭ. ވީމާ، ހަރާމް ކަމެއް މިހާ ފުޅާ ދާއިރާއެއްގަ ކުރެވެމުން ދާއިރު، އަޅުގަނޑަށް ޔަގީން ބެލުންތެރިން ވެސް ބޭނުންވާނެ އިނގެން އެއީ ކީއްވެގެން ހިނގާ ކަމެއްކަން. ޝުވާ، އެއީ ކީއްވެގެން ހިނގާ ކަމެއްތޯ؟ އާދެ، ކޮމާޝަލް އިންޝުއަރެންސް ހަރާމްވާ މައިގަނޑު ދެ ސަބަބެއް އޮވޭ. ފުރަތަމަ ކަމަކަށް މީ ވިޔަފާރިއެއް ގޮތަށް ހިނގޭ މުއާމަލާތެއް، ކަސްޓަމާ ކުންފުނިން ޕްރޮޑަކްޓެއް ނުވަތަ ސަރވިސެއް ގަންނަ އުސޫލުން މިކަންތައް މި ހިނގަނީ. ނަމަވެސް އެ ޕްރޮޑަކްޓް މި އޮންނަނީ ނޭނގޭ އެއްޗެއް ގޮތުގަ. މިސާލަކަށް ބުނާނަމަ، އަޅުގަނޑުމެން ހެލްތް އިންޝުއަރެންސް ނަގާއިރު، އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ހެލްތް އިންޝުއަރެންސްގަ އެކުލެވޭ ހުރިހާ ބަލިތަކެއް އަޅުގަނޑުމެންނަށް ޖެހޭނެ ކަމެއް، ނުވަތަ ބަލި ވެއްޖިޔާ ބަލި ވާނީ ކިހާ މިންވަރަކަށް ކަމެއް ވެސް މެ. އެހެންވީމަ، މި ނޭނގޭ ނޭނގުމަށް ޝަރީއަތުގަ ކިޔާ އުޅޭ ނަމަކީ ޣަރަރު. ޝަރުއީ ގޮތުން ހުއްދަ ވިޔަފާރީގަ ފުރިހަމަވާންޖެހޭ ޝަރުތެއް ކަމަށްވާ ޣަރަރު އެކުލެވިގެން ނުވުން ނުވަތަ އެހެން ގޮތަކަށް ދަންނަވަނީ ނަމަ، އެނގިގެންވާ މުދަލަކަށްވުން. މި ޝަރުތު ކޮމާޝަލް އިންޝުއަރެންސްގަ ފުރިހަމަ ނުވާތީވެ، މި ބާވަތުގެ އިންޝުއަރެންސް ހަރާމްވެގެން ދަނީ. ދެވަނަ ސަބަބަކަށް މީ ޖުވާގެ ސިފަ ވަރަށް ބޮޑަށް އެކުލެވިގެންވާ ވިޔަފާރީގެ މުއާމަލާތެއް. އެތައް ބަޔަކު ފައިސާ ލައިގެން އެންމެންގެ ފައިސާ އެކަކަށް ނުވަތަ އެއް ފަރާތަކަށް ވިންވާ ގޮތަށް މި އޮންނަނީ. އެހެންމަ ހުރިހާ އެންމެން ވެސް މަސައްކަތް ކުރަނީ ނުވަތަ އިންވެސްޓް ކުރަނީ މި އެންމެންގެ ފައިސާ ކޮންމެސް ގޮތަކުން ވިންވޭތޯ. އެހެންމަ އާޚިރުގަ މި ނިކުންނަ ނަތީޖާއަކީ އެއްބަޔަކަށް ވަރަށް ބޮޑަށް ފައިދާވެފަ، އަނެއްބަޔަކަށް ވަރަށް ބޮޑަށް ގެއްލުން މި ވަނީ. އެހެންވީމަ މީ ޖުވާގެ ސިފައެއް ކަމަށް ވާތީވެ ކޮމާޝަލް އިންޝުއަރެންސް ހަރާމް ވަނީ. ދެން ކޮބާތޯ ކޮމާޝަލް އިންޝުއަރެންސާ ތަކާފުލް ކޮންސެޕްޓާ އޮތް ތަފާތަކީ؟ އާދެ، ތަކާފުލް ނުވަތަ އިސްލާމިކް އިންޝުއަރެންސާ އަޅުގަނޑު ކުރިން މި ދެންނެވި ދެ ސިފަޔާ މީ ވަރަށް ތަފާތު ދެ މޮޑެލް. ކޮންމެ ގޮތެއްވިޔަސް ކަސްޓަމަރގެ ޑިމާންޑަކީ ނުވަތަ ކަސްޓަމަރއާއެކީ ވެވޭ އެއްބަސްވުމަކީ ބަދަލެއް ހޯދުން އިންޝުއަރެންސްގަ. ބަދަލެއް ހޯދުން އިސްލާމީ އިޤްތިޞާދުގަ މިއަށް ކިޔާ އުޅޭ ނަމަކީ މުއާވަލާތުގެ ޢަޤްދު. އެހެންމަ މުއާވަލާތުގެ ޢަޤްދު ޙަލާލް ޢަޤްދަކަށް ހަދާލީމަ އެއޮތީ ޙަލާލް ވެފަ. އިސްލާމިކް މޮޑެލްގެ ދަށުން މިކަންތައް ކުރާ ގޮތަކީ ތަބައްރުޢުގެ ޢަޤްދަކަށް ބަދަލުކޮށްލަނީ. ތަބައްރުޢުގެ މާނަޔަކީ ބަދަލުގަ އެއްޗެއް ލިބިގަތުމެއް ނެތި އެހީވުމުގެ ގޮތުން އެއްޗެއް ދިނުމުގެ މައްޗަށް ބިނާވާ ޢަޤްދު. އެހެންވީމަ، ދެން ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، ތަބައްރުޢުގެ ޢަޤްދުގަ ވެސް އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ޣަރަރު އެކުލެވޭ. ނަމަވެސް، މުއާވަލާތުގެ ޢަޤްދުގަ ޣަރަރު އެކުލެވޭ ނަމަ އަސްލު މި ޙަރާމް ވަނީ. ތަބައްރުޢުގެ ޢަޤްދުގަ ޣަރަރު އެކުލެވޭ ނަމަވެސް އެއީ މައްސަލައެއް ނޫން. އެހެންމަ، ތަބައްރުޢުގެ ޢަޤްދަކަށް ބަދަލުކޮށްލުން އަޅުގަނޑު މި މާނަކުރަނީ، ތަބައްރުޢު ފަންޑަށް ފައިސާ ދޭ ކޮންމެ ފަރާތެއްގެ ބޭނުމަކީ ވެސް ފަންޑުގަ ބައިވެރިވެފައިވާ އޭނާގެ އަޚުންނާ އުޚްތުންނަށް އެހީތެރިވުމުގެ ބޭނުމުގަ ކުރާ ކަމެކޭ މި. މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، "وتعاونوا على البر والتقوى." މާނަޔަކީ، ހެޔޮކަންކަން ކުރުމުގަޔާ ތަޤްވާވެރިވުމުގަ ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް އެހީތެރިވާށޭ. އެހެންވީމަ މި ބާވަތުގެ އިންޝުއަރެންސަށް ކިޔާ އުޅޭ ނަމަކީ ވެސް ތަޢާވުނީ އިންޝުއަރެންސް. އޭގެ މާނަޔަކީ ފައިސާ ދިނުމުގަ އޮންނަ ޢަޤްދަކީ ފަންޑުގަ ބައިވެރިވެފައިވާ ފަރާތަކަށް ގެއްލުމެއް ލިބިއްޖެ ނަމަ ނުވަތަ ބޮޑު ކާރިސާއެއް ކުރިމަތި ވެއްޖެ ނަމަ، ތިމަންނާގެ ފަރާތުން އެމީހަކަށް އެހީތެރިވުމުގެ ގޮތުން ކޮށްދެވޭ ޢަޤްދެކޭ މި. އާދެ، ވަރަށް ބޮޑަށް ސާފުވެއްޖެ ތަކާފުލް ކޮންސެޕްޓް ޙަލާލުވި ގޮތް. ދެން އުފެދޭ ސުވާލަކީ އެހެންވިއްޔާމު، ތަކާފުލް ކޮންސެޕްޓް ވެސް މި ހިނގަނީ ހަމަ ކުންފުނި ހަދައިގެން. ކުންފުންޏެކޭ މި ކިޔަނީ ފައިދާ ވެސް ހޯދާތީ. އެހެން ނޫންތޯ؟ ދެން ކޮބާތޯ އެފަދަ ތަބައްރުޢު ފަންޑަކުން ފައިދާ ހޯދޭ ގޮތަކީ؟ އާދެ، ތަބައްރުޢު ފަންޑެއް ބެލެހެއްޓުމަކީ ވަރަށް ބޮޑު ޒިންމާއެއް. މިހާރު ބަޔަކު އެއްވެލައިގެން ވެސް އިންޝުއަރެންސްގެ ސިފަ ހިމެނޭ ގޮތަށް ޕްރޮގްރާމެއް ހިންގާލެވިދާނެ. އެއީ ގެރެންޓާއަކާ ނުލާ، އަދި ތަޟާމުން ނުވަތަ ޒިންމާވުމުގެ އަގުދެއް ނެތި. މިއީ އިންޝުރެންސްގެ އެންމެ އާދައިގެ ވައްތަރު ކަމަށްވާ ބަސީޠު ވައްތަރު. ނަމަވެސް ވަރަށް ފުޅާކޮށް، ޑިވެލޮޕްކޮށްގެން އިންޝުރެންސް ވިޔަފާރި ކުރިއަށް ގެންދަން ބޭނުންވާ ފަރާތްތަކަށް ދެގޮތެއް އެބަ. ފުރަތަމަ ގޮތަކީ ވަކީލެއްގެ އުސޫލުން މިކަންތައް ކުރުން. އެއީ ތަބައްރުގެ ފަންޑުގެ ފައިސާ ބެލެހެއްޓުމަށް ވަކި ފަރާތަށް މިކަން އައްޔަނުކޮށް، އެ ފަރާތަށް އުޖޫރަ ދީގެން މިކަންތައް ކުރުން. ދެވަނަ ގޮތަކީ އެ ފަންޑުން އިންވެސްޓް ކުރަން ބޭނުން ނަމަ، ފަންޑާ ހަވާލުވާ ކުންފުނި މުޟާރިބެއް ގޮތަށް މަސައްކަތް ކުރުން. އޭގެ މާނަޔަކީ ފަންޑުގެ ބައިވެރިން ފަންޑަށްލާ ފައިސާ ބޭނުންކޮށްގެން ކުންފުނި ވިޔަފާރި ކުރާނީ. ދެން އެ ވިޔަފާރިން ލިބޭ ފައިދާ ކުންފުންޏާ ފަންޑުގެ ބައިވެރިންނާ ދެމެދު ބަހާލާނީ. އެހެންމަ މިކަން ވެގެންދަނީ ކުންފުންޏަށް އެކަންޏެއް ނޫން، ނަމަވެސް ފަންޑުގެ ބައިވެރިންގެ ތެރެއިން ގެއްލުން ލިބޭ ފަރާތްތަކަށް ވެސް ފޫބެއްދޭ އަދި އަހަރު ނިމޭއިރު ބާކީ ހުންނަ ބައިން ވެސް ބައިވެރިންނަށް ފައިދާ ލިބިގެންދާ މޮޑެލްއެއްގެ ގޮތުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝުވާ. ޝުވާ ތި ވިދާޅުވީ ވަރަށް ފުރިހަމަ ތިއަރީއެއްގެ މައްޗަށް ބިނާވެފައިވާ އޮތް މޮޑެލްއެއްކަން ފާހަގަކޮށްލަން. ދާނިޔާ، ވީޑިއޯ ރިޕޯޓްގަ އަލިއަޅުވާލިހެން ދެ ކުކުޅު އަހަރެމެންނަށް އެއްގޮތަކަށް ފެނުނަސް، އަސްލު ކަން ހިނގާގޮތް ވަރަށް ތަފާތު ނޫންތޯ؟ އާ، އެއީ އެ ޕްރޮސެސް ހިނގާގޮތް ތަފާތުވީމައޭ. އޯ، އެހެންވީމަ، އެ މުއާމަލާތުގެ އަގުދު ތަފާތުވީމަ، އެކަތި ހަލާލުވެފަ އަނެކަތި ހަރާމް ވަނީ ނޫންތޯ؟ އާދެ. އާދެ، ދެން އަޅުގަނޑު ސުވާލު އަމާޒުކުރާނީ ސިޑުގެ ފަރާތުން ރައިފަށް. ކުރިއެރަމުން މިދާ ވިޔަފާރީގެ ދުނިޔޭގަ ޝުވާއު އެ ވިދާޅުވި މޮޑެލްތައް ބޭނުންކޮށްގެން، މި މޮޑެލްތައް ބޭނުންކޮށްގެން ރާއްޖޭގެ ކިހާވަރެއްގެ ދައުރެއްތޯ މި މުއާމަލާތް ކިހާވަރެއްގެ ދައުރެއްތޯ އަދާކުރަނީ؟ ޝުކުރިއްޔާ އަލްސަން. ހުޅަނގުން ކޮމާޝަލް އިންޝުއަރެންސްގެ ނިޒާމު ފަށައިގެންތާ އެތަކެއް އަހަރުތަކެއް ފަހުން، މުސްލިމުންގެ ދިރިއުޅުމަށްވެސް އެފަދަ ކަންކަމުގެ ތެރެއިން ދިރުމެއް ގެނައުމަށްޓަކާ، 1970ގެ އަހަރުތަކުގައި އަރަބި ގައުމުތަކުން މަޝްވަރާ ފެށި. އެކަމުގެ ނަތީޖާއަކަށް ވެގެންދިޔައީ، 1970 ވަނަ އަހަރު ސޫދާންގައި އެންމެ ފުރަތަމަ ތަކާފުލް ކުންފުންޏެއް އުފެދިގެންދިޔުން. އަދި ހަމަ އެ އަހަރު ޔޫއޭއީގައި ސަލާމާ ކުންފުނި އުފެދި، އެ ކުންފުނި ވެސް ތަކާފުލްގެ ޚިދުމަތް މި ކޮންސެޕްޓަށް ދޭން ފެށި. އަދި އެއާއެކު މެދުއިރުމަތީގެ އެހެނިހެން ގައުމުތަކުގައި ވެސް މި ޚިދުމަތް ފުޅާވެގެން ދިޔަ. 1980ގެ އަހަރުތަކުގައި މި ޚިދުމަތް މެލޭޝިޔާއާ އޭޝިޔާގެ އެހެނިހެން ގައުމުތަކުގައި ވެސް ފުޅާވެގެން ދިޔަ. އަދި 2000ގެ އަހަރުތަކުގައި ނޯތް އެފްރިކާގައި މި މޮޑެލްއަށް ތަކާފުލްގެ ޚިދުމަތް ދޭން ފެށުނު. 2008 ވަނަ އަހަރު އިނގިރޭސިވިލާތުގައި ތަކާފުލްގެ ޚިދުމަތް ފަށާފައިވާއިރު، ފަރަންސޭސިވިލާތުގައި ފަށާފައިވަނީ 2010ގަ. އަދި އެއަށްފަހު ޔޫރަޕްގެ އެހެނިހެން ގައުމުތަކުގައިވެސް ވަނީ ފަށާފަ. އެމެރިކާގަ 1996ގަ ފަށާފައިވާއިރު، ކެނެޑާގަ ފަށާފައިވަނީ 2008 ވަނަ އަހަރު. ދިވެހިރާއްޖޭގަ މި ކޮންސެޕްޓަށް ތަކާފުލްގެ ޚިދުމަތް ދޭން ފަށާފައިވަނީ 2003 ވަނަ އަހަރު. މިއަދު ކޮމާޝަލް އިންޝުއަރެންސްތަކުގެ ތެރެއިން ވަރަށް ބައިވަރު އިންޝުއަރެންސްތަކުން އިސްލާމިކް ވިންޑޯއެއްގެ ޒަރީއާއިން މި ކޮންސެޕްޓަށް ތަކާފުލްގެ ޚިދުމަތް ދެމުން އާދެ. މިއަދު ކުރިއަރާފައިވާ ގައުމުތަކާ ކުރިއަރަމުން އަންނަ ގައުމުތަކުގެ ތެރެއިން 65 ގައުމަށް ވުރެން ގިނަ ގައުމުގަ މި ކޮންސެޕްޓަށް ތަކާފުލްގެ ޚިދުމަތް ދެމުން އާދެ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަހަރަކު 20%ގެ ރޭޓުގަ މި މޮޑެލް ކުރިއަށްދަނީ. އެހެންވީމާ، ރާއްޖޭގެ ދެމެހެއްޓެނިވި ތަރައްގީއަށް ތި ދެންނެވި އިސްލާމިކް މޮޑެލްގެ ޚިދުމަތް ކިހިނެއް ކިހިނެއް ވާނެ ކަމަށްތޯ ރައިފަށް ފެނިލައްވަނީ؟ ޝުކުރަން. ތީ ވަރަށް މުހިއްމު ސުވާލެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ. ރާއްޖެއަކީ ކަނޑުގެ ސަރަހައްދު ބޮޑު ގައުމެއް. ވަކިވަކިން އޮންނަ ރަށްތަކެއްގެ މައްޗަށް އެކުލެވިގެންވާ ޖަޒީރާ ގައުމެއް. އަޅުގަނޑުމެންނަކީ ކަނޑު ދަތުރުފަތުރު ވަރަށް ގިނައިން ކުރާ ބައެއް. ކަނޑުމަތީގެ އެކި ހާދިސާތައް އާންމުކޮށް އަޅުގަނޑުމެންނާ ދިމާވޭ. މިފަދަ ހާދިސާތަކުގަ ވަރަށް ގިނައިން ގެއްލުން ލިބޭ. އޭގެ އިތުރަށް އެއްގަމު ދަތުރުފަތުރުގަ ވެސް އެކި ފަހަރު އެކްސިޑެންޓްތަކާ އެއްޗެހި ދިމާވެ، އެތައް ބަޔަކަށް ގެއްލުން ލިބޭ. ހާއްސަކޮށް މި ފަހަކަށް އައިސް. އޭގެ އިތުރަށް ވާރޭ، އޭގެ އިތުރަށް ވިއްސާރައިގެ ސަބަބުން އަދި އަލިފާނުގެ ހާދިސާތަކުގަ ވެސް އެތައް ބައެއްގެ ގެދޮރަށް ގެއްލުން ލިބޭކަން ވަނީ ފާހަގަކުރެވިފަ. އަޅުގަނޑުމެން ދިވެހިންނަކީ ކުރިންސުރެން ވެސް އެހެން މީހުންނަށް އެހީވުމުގަ ނަމޫނާ ދައްކާފައިވާ ބައެއް. އެގޮތުން 2004 ވަނަ އަހަރުގެ ސުނާމީ ހާދިސާގައި ހާލުގަ ޖެހުނު ފަރާތްތަކަށް އެހީވުމުގަ އަޅުގަނޑުމެން ދެއްކި ނަމޫނާ. ހަމަ އެފަދައިން ޣައްޒާގެ ރައްޔިތުންނަށް ވެސް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ ދިވެހިން ދައްކާފަ ވަނީ ލާމަސީލު ނަމޫނާ. ޑޮނޭޝަންގެ ވިސްނުމުގަ މިފަދަ ކުއްލި ހާދިސާތަކުން ގެއްލުން ލިބޭ ފަރާތްތަކަށް އެހީވުމަށްޓަކާ ގިނަ ބަޔަކު މިފަދަ ކޮންސެޕްޓެއްގަ ބައިވެރިވެ، މީގަ މަސައްކަތް ކުރުމުން، މިއަށް އިންވެސްޓް ކުރުމުން، މިފަދަ ހާލަތްތަކުގަ ގެއްލުން ލިބޭ ފަރާތްތަކަށް ބަދަލު ހޯދާ ދެވޭނެ. އެފަދަ ފަރާތްތަކުގެ ދިރިއުޅުން އަލުން ކޮޅަށް ޖަހަން ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. އަދި ހާއްސަކޮށް ބޮޑެތި ކުންފުނިތަކުން މި ކޮންސެޕްޓަށް ބަދަލުކޮށްލައްވައިފިއްޔާ، މި ކޮންސެޕްޓް ކުރިއެރުމަށް މަގުފަހިވެގެން ދާނެ ކަމުގަ އަޅުގަނޑު ދެކެން. އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލި ފަދައިން ރާއްޖެއަކީ އަބަދުވެސް ވަރަށް ބޮޑު ރިސްކެއްގަ އޮންނަ ގައުމެއް. އަޅުގަނޑުމެން އެންމެން މި ރިސްކު ޝެއާކުރާ ގޮތަށް މި ކުރިއަރުވައިފިއްޔާ، ކުއްލި ހާދިސާތަކުގަ ގެއްލުން ލިބޭ ފަރާތްތަކަށް އެފަދަ ކަންކަމުން އަރައިގަނެ، ދިރިއުޅުން އަލުން ކޮޅަށް ޖަހަން ވަރަށް ބޮޑު އެހީއަކަށް ވާނެ ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. ނިންމާލުމަށް އަޅުގަނޑު ބައެއް ކަންކަން ފާހަގަކޮށްލާނަން. އެއީ، މިފަދަ މޮޑެލްއެއްގަ ކުރިއަށްވަޑައިގަންނަވާ ބޭފުޅެއްގެ ހިތްނިޔަތް ޚާލިޞްކުރުން ވަރަށް މުހިއްމު. ކޮންމެ ބޭފުޅެއްގެވެސް ނިޔަތަކަށް ވާން ވާނީ، ތިމަންނަ މިދޭ އެއްޗެއް މިދެނީ ތަބައްރުޢުގެ ގޮތުންނޭ. ތިމަންނަ ދޭ އެއްޗެއް މިދެނީ އެހެން މީހުންނަށް އެހީވުމަށޭ. ތިމަންނަ ދޭ އެއްޗެއް މިދެނީ ތިމަންނަ ބަދަލެއް ހޯދާކަށް ނޫނޭ. ތިމަންނަ އަމިއްލަ ފައިދާއަކަށް ނޫނޭ. ތިމަންނަ ދޭ އެއްޗެއް މިދެނީ އެހެން މީހުންނަށް އެހީވުމަށްޓަކައޭ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، މީގެ މުޟާރަބާ މޮޑެލް ރާއްޖޭގަ ކުރިއަށް މި ގެންދަނީ. ޝުޢާ ފާހަގަކުރެއްވި ފަދައިން މި މޮޑެލްއަކީ އިންޝުއަރ ކުރާ ކަންތައް، ކުއްލި ހާދިސާތަކުގަ ލިބޭ ގެއްލުންތަކުގެ ބަދަލު ހޯދާދެވުމުގެ އިތުރަށް ފައިސާގެ ފައިދާތައް ވެސް ލިބޭ މޮޑެލްއެއް. އެހެންކަމުން އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މޮޑެލްގެ ސަބަބުން ކުއްލި ގެއްލުންތަކުން އަރައިގަތުމުގެ އިތުރަށް ފައިސާ ގޮތުން ވެސް އެތައް ބަޔަކަށް ފައިދާ ކުރާނެ. އެހެންކަމުން ދެމެހެއްޓެނިވި ތަރައްގީއަށް އެތައް ގޮތަކުން އަސަރު ކުރާނެ ނޫންތޯ؟ ޝުކުރިއްޔާ ރައީފް. ރައީފް ތި ވިދާޅުވީ، އަދުގެ ދިވެހިންނަށް ވަރަށް އަގުހުރި އަދި އިބްރަތުން ފުރިގެންވާ ކަންތައްތައް އިނގޭތޯ؟ އާދެ، ރައީފް ފާހަގަކޮށްދިނީ ހަމަ ބެލުންތެރިންނަށް ވެސް ވަރަށް ބޭނުންތެރި، ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް. އަޅުގަނޑަށް ޔަގީން މިހާރު ބެލުންތެރިން ބޭނުންވާނެ މާލީ ބާޒާރާ ބެހޭ މައުލޫމާތުކޮޅެއް ވެސް އަޑުއަހާލަން. މިހިސާބުން އައިފޫގެ ފަރާތުން ސާރާއަށް ފުރުސަތު އަރުވާނަން. އެންމެ ފުރަތަމައިނުން ވެސް އަހާލަން ބޭނުމީ، އިސްލާމިކް ފައިނޭންސްގެ މާލީ ބާޒާރުގަ އާއްމު ގޮތުގަ ބޭނުން ކުރެވެނީ ކޮން ޕްރޮޑަކްޓްތަކެއްތޯ؟ ޝުކުރިއްޔާ ދާނިޔާ. އާއްމު ގޮތެއްގަ އިސްލާމީ މި އެ ދާއިރާގަ އެންމެ ގިނަ މި ބޭނުންކުރާ ޕްރޮޑަކްޓްތަކަކީ ހިއްސާޔާ ސުކޫކްގެ އިތުރުން އިސްލާމިކް ޓީބިލް ފަދަ މުއާމަލާތްތައް. މި ހުރިހާ މުއާމަލާތްތަކަކީ ވެސް އިސްލާމީ ޝަރީޢާ ހުއްދަކުރާ ގޮތުގެ މަތީން އުފައްދާފައިވާ މި ޕްރޮޑަކްޓްތަކެއް. ތި ދެންނެވި މުއާމަލާތްތަކުގެ ކޮންމެސް ވަރެއްގެ ތަފްސީލެއް ދެވިދާނެތޯ؟ މި ދެންނެވި އެ މުއާމަލާތްތައް ހިނގާގޮތް ކޮންމެސް ވަރަކަށް ސާފުކޮށްލަ ދެވިދާނެތޯ؟ އާދެ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ތަފްސީލްކޮށްދޭނަން ސުކޫކާ ބެހޭ މައުލޫމާތު. މި ސުކޫކަކީ އިސްލާމީ ޝަރީޢަތުގަ ބޮންޑު ހުއްދަ ނުވާތީވެ، ހުއްދަ ގޮތުގަ ބޮންޑުގެ ބޭނުން ހާސިލްކުރުމަށްޓަކާ އުފަންކުރުވާފައިވާ ފައިނޭންޝަލް އިންސްޓްރުމެންޓެއް ނުވަތަ ޕްރޮޑަކްޓެއް. މި ބޮންޑުގަ މިވާގޮތަކީ ކުންފުންޏަކުން ޕްރޮޖެކްޓެއް ހިންގުމަށްޓަކާ ބޭނުންވާ ފައިސާ ހޯދުމުގެ ބޭނުމުގަ މި އިންޓްރެސްޓާ އެކު މި ވިއްކަނީ ދަރަނި ރަމްޒުކޮށްދޭ ލިޔުމެއް. ދެން ކަނޑައެޅިފައިވާ ވަކި މުއްދަތެއް ހަމަވުމުން އޭގެ އަގު އަނބުރާ އަދާކުރާ ގޮތަށް މި ވިއްކަނީ. ދެން ފިގުހީ ގޮތުން ބަލާނަމަ، ބޮންޑު ގަންނަ ފަރާތުން، ބޮންޑު ވިއްކާ ފަރާތުން މި ދެވެނީ ލޯނެއް. އެ ލޯނު އަނބުރާ އަދާ ކުރާއިރު މި ޖެހެނީ މި އިތުރު މާލީ މަންފާއަކާ އެކު އަދާކުރަން. މިގޮތަށް އިތުރު މާލީ މަންފާއަކާ އެކު އަދާކުރަން ޝަރުތުކޮށްފަ އޮންނާތީވެ، މީގަ ރިބާ އެބަ އެކުލެވޭ. ރިބާ އެކުލެވޭތީވެ މީ ހުއްދަ މުއާމަލާތެއް ނޫން. އެހެންނަމަވެސް، ސުކޫކަކީ އިސްލާމީ ޝަރީއަތާ އެއްގޮތަށް ބޮންޑުގެ ބޭނުން ހާސިލު ކުރެވޭ ގޮތަށް އުފަންކުރުވާފައިވާ ޕްރޮޑަކްޓެއް. ސުކޫކަކީ ކަނޑައެޅިފައިވާ ވަކި މުއްދަތެއްގެ ތެރޭގަ ކުންފުނީގެ މުދާތަކެއް ނޫންނަމަ، ހާއްސަ އިންވެސްޓްމަންޓް ހަރަކާތަކުން ހިންގާ މި ލިބޭ ފައިދާއެއްގެ ވަކި އިންސައްތައަކަށް ހިއްސާވާކަން އަންގަދޭ ލިޔުމެއް. އެހެންވީމަ، ސުކޫކެއް ގަތީމަ، އެހެން ގޮތަކަށް ދަންނަވާނަމަ، މި ބައިވެރިވެވެނީ ކަނޑައެޅިފައިވާ މުއްދަތެއްގެ ތެރޭގަ އެ ކުންފުނީގެ ހިއްސާއެއްގަ. ދެން އެ މުއްދަތު ހަމަވުމުން މި ކުންފުނިން އަނބުރާ ސުކޫކްގެ އަގު އަދާކުރާއިރު މި ޖެހެނީ ހަމަ ސުކޫކްގެ އަސްލު އަގު ދައްކަން. އެހެންމަ ސުކޫކު ގަންނަ ފަރާތަށް މި ލިބޭ ފައިދާއަކީ މި ކަނޑައެޅިފައިވާ މުއްދަތުގެ ތެރޭގަ އެ ކުންފުނިން ހިންގާ އިންވެސްޓްމަންޓް ހަރަކާތަކުން ލިބޭ ވަކި އިންސައްތައެއްގެ ހިއްސާ މި ލިބެނީ. ވަރަށް ބޮޑަށް ސާފުވެއްޖެ ސުކޫކާ ބޮންޑް ހިނގާގޮތް. އަދި އެއް މުއާމަލާތެއްގެ ވާހަކަ ކުރިން ފާހަގަކޮށްލީމެއް ނޫންތޯ؟ އާދެ، ޓީބިލް. އާދެ، ޓީބިލްއަކީ ކޮބާތޯ؟ ޓީބިލްއޭ ބުނީމަ ވަރަށް ގިނަ ފަރާތްތަކެއް އަޑުއަހާފަ ހުރެދާނެ މި ބަސް. އެހެންނަމަވެސް، މީގަ ކަން ހިނގާ ގޮތް އެނގޭނީ ވަރަށް މަދު ބަޔަކަށް. މި ޓީބިލްއަކީ ލޯނެއް ލިބިގަތުމުގެ ބޭނުމުގަ 1 އަހަރު ނުވަތަ އެއަށްވުރެ ކުރު މުއްދަތެއްގެ ތެރޭގަ އަނބުރާ އެ ލޯނު އަދާކުރާ ގޮތަށް ސަރުކާރުން ދޫކުރާ ލިޔުމެއް. ދެން މި ލިޔުން ވިއްކާ އަގަށްވުރެ ބޮޑު އަގެއް އެބަ އަނބުރާ ދައްކަން ޖެހޭ ސަރުކާރުން. މި އެހެންވީމަ ޓީބިލް ގަން ފަރާތަށް މި ލިބޭ ފައިދާއަކީ ޓީބިލް ގަންނަން ހަރަދުކުރި ވަރާ، ދެން ސަރުކާރުން އަނބުރާ އަގު އަދާކުރިއިރު މި އެ ދެ އަގުގެ ތަފާތު މިންވަރުގެ ފައިދާއެއް މި ލިބެނީ. 1 އަހަރަށްވުރެ ކުރު މުއްދަތެއްގެ ތެރޭގަ އެހެންވީމަ ބޮޑު ފައިދާއެއް ދޭތޯ މި ލިބެނީ އެ ކުންފުންޏަށް. ދެން ސަރުކާރަށް މި ލިބޭ ފައިދާއަކީ އެވަގުތު ކޮންމެހެން ވެސް ކުރަން ބޭނުންވި ކަމަކަށް ފައިސާ ލިބުން. ދެން އެހެންވީމަ، އިސްލާމީ ނަޒަރަކުން ބަލަންޏާމުން ޓީބިލްއަކީ ހުއްދަ މުއާމަލާތެއްތޯ؟ މިހާރު ޓީބިލްއަކީ އިތުރު ފައިދާއަކާ އެކު ދޫކުރެވޭ ލޯނެއް ދެއްތޯ؟ މިހާރު ޓީބިލްގެ އަގު އަނބުރާ އަދާކުރާއިރު، ޓީބިލް ގަން ފަރާތުން ގަންނަން ހަރަދުކުރި މިންވަރަށްވުރެން ބޮޑު މިންވަރެއް އެބަ އަދާކުރަން ޖެހޭ ފަހުން ދެއްތޯ؟ މިގޮތަށް ކަންތައް ހިނގާތީވެ، ޝަރުއީ ގޮތުން މި އިތުރުވާ ބައެއް މި ކިޔަނީ ރިބާ. ރިބާ އެކުލެވޭތީވެ މީ ހުއްދަ މުއާމަލާތެއް ނޫން އިނގޭތޯ؟ އެހެންނަމަވެސް، އަދުގެ ދީނީ އިލްމުވެރިން މި ޓީބިލްގެ މުއާމަލާތް ހުއްދަ ގޮތުގަ ކުރިއަށް ދެވޭނެ މަގެއް މިވަނީ ފަހިކޮށްދެއްވާފަ. އެ މުއާމަލާތަށް މި ކިޔަނީ އިސްލާމިކް ޓީބިލްއޭ. އިސްލާމިކް ޓީބިލް ކުރިއަށް ދާ ގޮތަކީ މިހާރު ޓީބިލްގެ ރިބާ އެކުލެވޭ ބައިތައް އުނިކޮށްލާފަ، ދެން ފައިސާއާ ފައިސާ ބަދަލުކުރާއިރު، އެ ދޭތެރެ މުދަލެއް އިތުރުކޮށްގެން މި ބަދަލުކުރަނީ. ހަގީގަތުގަ ބުނާނަމަ، އިސްލާމިކް ޓީބިލްއަކީ ހަމަ ސުކޫކު. ސުކޫކު ފަރުމާ ކުރެވޭ ކޮންމެ އަގުދެއް ބޭނުންކޮށްގެން ވެސް އިސްލާމިކް ޓީބިލް ފަރުމާ ކުރެވިދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސާރާ، ތިޔަދެއްވީ ވަރަށް މުހިއްމު މައުލޫމާތުކޮޅެއް. އަޅުގަނޑު ހިތުން މިއަދު ވަރަށް ގިނަ ބަޔަކަށް މީގެ ހަގީގީ މާނައިގަ ސުކޫކު އަދި ބޮންޑު ހިނގާގޮތް ވިސްނިއްޖެ ނޫންތޯ އަލްސަން؟ ހަމަ ޔަގީނުންވެސް ސުކޫކު ބޮންޑަށް ހިނގާގޮތް އަޅުގަނޑަށް ސާފުވެއްޖެ ދާނިޔާ. އާދެ، މިވަގުތު ކުރު ބްރޭކަކަށް. އާދެ، އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ތިޔަ ބެލުންތެރިންނާ އަނެއްކާވެސް ބައްދަލުކޮށްލާނަން. އޭ އަހުމަދު، އެއޮއް ދަނީއެއް ނުވެސް ބަލާލާ. އައްސަލާމް އަލައިކުމް. ހާދަ ދުވަހެއްވެއްޖެ ނުފެންނަތާ. ނުވެސް ގުޅާލާ. ވައަލައިކުމް ސަލާމް. އާ ވަޒީފާއެއް ލިބުނު ވާހަކަ އަޑުއެހިން. ކޮންތާ ތި އުޅެނީ؟ އަހުމަދިއްޔާ އިސްލާމިކް ބޭންކުގަ. އަލްޙަމްދުލިއްލާހް، މުސާރަވެސް ވަރަށް ރަނގަޅު. މާޝާﷲ. ތިކޮޅުން ކޮންކަހަލަ މަސައްކަތެއްތަ ކުރަނީ؟ މިހާރު މިއުޅެނީ ހިއްސާތަކެއް ވިއްކަން ހުޅުވާލައިގެން. ހިއްސެއް؟ ކޮން ހިއްސެއް އަނެއްކާ؟ ތި ހިއްސުގެ ވާހަކައެއް ނޫނޭ، ހިއްސާއެއް. އާ، މަގޭ މުނިމާވެސް އިހަށްދުވަހަކު ކީ ތިޔަ ހިއްސާއެއް ގަންނަން އުޅޭ ވާހަކަ. ތީ ކިހިނެއްވާ އެއްޗެއްތަ؟ ހިއްސާއަކީ ކުންފުނީގެ މިންވަރެއް މިލްކުވާކަން އަންގައިދޭ ލިޔުމެއް. މި ލިޔުން ގަތީމަ އެ ވެވުނީ ކުންފުނީގެ ހިއްސާދާރަކަށް. އެހެންތަ؟ މަވެސް ވެއްޖެ ތި ހިއްސާއެއް ގަންނަން. ހިއްސާ އެކަންޏެއް ނޫން ވިއްކަނީ. ސުކޫކުވެސް ވިއްކަމޭ މިކޮޅުން. އެއީ ބޮންޑުގެ ބަދަލުގަ ބޭނުންކުރާ ޕްރޮޑަކްޓެއް ދޯ؟ އާ، ސުކޫކު އިސްތިސްނާއާ، ސުކޫކު އިޖާރާއާ އަދި އިކުއިޓީ ސުކޫކަކީ ސުކޫކުގެ ތަފާތު ބާވަތްތައް. އަހުމަދުގެ މައުލޫމާތު ވަރަށް މުއްސަނދިވެއްޖެ ދޯ ބޭންކުގަ މަސައްކަތް ކުރަން ފެށީމަ. އޭ، އެއޮއް ގަޑި ޖެހެނީ. އަހަރެން ގަޑިއަށް ނުގޮސްފިއްޔާ އަނެއްކާ މުސާރައިން ކަނޑާނެ. އޭ، އެކަމަކު ވާނެ ފަހުން ކޮފީއަކަށް އަރާފަ ތަންކޮޅެއް ރަނގަޅަށް ކިޔާދޭން އިނގޭ. އިޝްތިހާރުގެ ބްރޭކަށް ފަހު ބެލުންތެރިންނަށް މަރުހަބާ. އަލުން އަޅުގަނޑު ސުވާލާ އެކު ކުރިއަށް ދާނަން. އަޅުގަނޑު ސުވާލު އަމާޒުކުރާނީ ސިޑުގެ ފަރާތުން އިކްޝާންއަށް. ސުވާލަކީ، ސާރާ އެ ވިދާޅުވި ޕްރޮޑަކްޓްތައް ބޭނުންކޮށްގެން ދިވެހި ރާއްޖޭގެ ދެމެހެއްޓެނިވި ތަރައްގީއަށް ކޮންކަހަލަ ކުރިއެރުމެއްތޯ އަންނާނެ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަލްސަން. ސާރާ ކުރިންވެސް ފާހަގަކުރެއްވި ފަދައިން މިފަދަ ޕްރޮޑަކްޓެއްގެ މައިގަނޑު އަމާޒަކީ، ގިނަ ޕްރޮޖެކްޓްތައް ހިންގުމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުންވާ ފަންޑިން ހޯދުމަށްޓަކާ ވަރަށް ބޮޑު ރޯލެއް މީގެން މި އަދާކުރަނީ. ރާއްޖޭގެ ތަރައްގީގެ ޕްރޮޖެކްޓްތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަނީ ކަމަށްވާނަމަ، ކޮންމެ އަހަރަކުވެސް ވަރަށް ގިނަ ޕްރޮޖެކްޓްތަކެއް ހިންގާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. ސްކޫލްތައް އެޅުމާ، ބަނދަރުތައް ހެދުމާ، މިނޫންވެސް ވަރަށް ގިނަ ކަންކަން ކުރިއަށް ގެންދާތަން އަޅުގަނޑުމެންނަށް ފެންނަމުން މި ގެންދަނީ. އެހެން ކަމަށްވާއިރު މިފަދަ ޕްރޮޖެކްޓްތައް ފައިނޭންސް ކުރުމަށްޓަކާ މިފަދަ ޕްރޮޑަކްޓްތައް ވަރަށްވެސް މުހިއްމު ރޯލެއް އަދާކުރަމުން އެބަ ގެންދޭ. އަދި މީގެ އިތުރުން މީ އިންވެސްޓަރުންނަށް ވެސް ލިބިގެންދާ ރަނުގެ ފުރުސަތެއް. ރާއްޖޭގެ ހާލަތަށް އަޅުގަނޑުމެން ބަލާލަނީ ކަމަށްވާނަމަ، މާލީ ތަނަވަސްކަން ހުރި، އަދި މިފަދަ ޕްރޮޑަކްޓްތަކަށް އިންވެސްޓް ކުރުމަށް ޝައުގުވެރިކަން ހުންނަ ފަރާތްތައް ވަރަށް ގިނަ. ހަމައެކަނި ބޭނުންވަނީ މިފަދަ ޕްރޮޑަކްޓްތަކަށް ހުޅުވާލެވިފަ އޮންނަ އޮތުން. މީގެ އެންމެ ރަނގަޅު މިސާލެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ، މިދިޔަ އަހަރު ގްލޯބަލް އިސްލާމިކް ފައިނޭންސް ސަމިޓްގަ މާލީ ވުޒާރާގެ ވަޒީރު ވިދާޅުވި ވާހަކަފުޅުތަކަށް. ވަޒީރު ވިދާޅުވެފައި ވާގޮތުން އެޗްޑީއެފްސީން ސުކޫކު އިޝޫ ކުރި އިރުގަ އެއަށް އޮން ޑިމާންޑުގެ ސަބަބުން މިފަދަ ޕްރޮޑަކްޓްތަކަށް އޮންނަ ތަރުހީބު އަޅުގަނޑުމެންނަށް އެބަ އިނގެންދޭ. ހަމަ އެއާއެކު އެއްރަށުން 50 މީހުން މި ސުކޫކުގަ ބައިވެރިވެފައި އޮތުމުން މީގަ އާންމުން އަހުލުވެރިވެފައި މިންވަރުވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. ހަމައެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ނުކުތާއަކީ، ދިވެހިރާއްޖޭގެ މައިގަނޑު ސިނާއަތްތައް ބިނާވެފަ އޮންނަނީ، ދިވެހިރާއްޖޭގެ މައިގަނޑު ސިނާއަތްތައް ބިނާވެފަވަނީ ތިމާވެއްޓަށް. އެހެން ކަމަށްވާއިރު، ތިމާވެށި ދެމެހެއްޓުމަށްޓަކާ ކުރެވޭ ޕްރޮޖެކްޓްތަކަކީ ވެސް މުޅި ދިވެހިރާއްޖެއަށް ފައިދާކުރާނެ ކަމަކަށް ވެގެންދާނެ. އެހެން ކަމަށްވާއިރު، މިފަދަ ޕްރޮޖެކްޓްތައް ފައިނޭންސް ކުރުމަށްޓަކާ ސީދާ ދޫކުރެވޭ ޕްރޮޑަކްޓެއް ކަމުގައިވާ ގްރީން ސުކޫކް ފަދަ ޕްރޮޑަކްޓްތައް ތައާރަފް ކުރުމަކީ ވެސް، މާފްކުރައްވާ. ގްރީން ސުކޫކް ފަދަ ޕްރޮޑަކްޓްތައް ތައާރަފް ކުރެވިގެން ދިޔުމަކީ ވެސް ލިބިގެންދާ ވަރަށް ބޮޑު ކުރިއެރުމެއް. މިފަދަ ޕްރޮޖެކްޓްތައް ހިންގުމުގެ އިތުރުން، މިފަދަ ޕްރޮޖެކްޓްތަކަށް އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް މި ހުޅުވާލެވިގެން ދަނީ ފުރުސަތެއް. އަދި އަޅުގަނޑު އިކްޝާންގެ ވާހަކަޔަށް ކުޑަ އެއްޗެއް އިތުރުކޮށްލާނަން. އާދެ، ވިދާޅު. މާ ދެންމެ ވަރަށް ބޮޑަށް އެ ވިދާޅުވީ، ސުކޫކު ބޭނުންކޮށްގެން ޕްރޮޖެކްޓްތަކަށް ފައިނޭންސް ކުރާ ވާހަކަ. މިކަމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ފަހުން ކުރިއެރުމެއް ފެނިފަ މިވަނީ. މިދަންނަވަނީ އައިޔޫއެމްއިން މިހާރު ކުރިއަށް ގެންދާ ސަނާބިލް ޕްރޮޖެކްޓް. އެއީ ހުޅުމާލޭގަ ބިނާކުރަމުންދާ ހަތް ބުރީގެ އިމާރާތެއް. މި އިމާރާތް މުޅިން ވެސް މި އެޅިގެން ދަނީ ސުކޫކް މެދުވެރިކޮށްގެން އިންވެސްޓް ކޮށްގެން. އެގޮތުން މިދިޔަ އަހަރުގެ ޖޫން މަހުގަ އައިޔޫއެމްއިން ހުޅުވާލާފަ މި ވަނީ ސުކޫކުތަކަކަށް. ދެން ބީއެމްއެލް އިސްލާމިކުން މި ވަނީ މި ސުކޫކުތަކަށް އެއްކޮށް ސަބްސްކްރައިބް ކޮށްފަ. އަދި އެއާއެކު ބީއެމްއެލް އިސްލާމިކް ވެގެން ގޮސްފަ މި ވަނީ އިދާރާއަކުން ދޫކުރި އިސްލާމިކް ކެޕިޓަލް މާކެޓް އިންސްޓްރުމެންޓަކަށް އިންވެސްޓް ކުރި ދިވެހިރާއްޖޭގެ ފުރަތަމަ ބޭންކަށް. އެހެންކަމުން މީ މި ދާއިރާގަ ލިބިގެން ގޮސްފައިވާ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް ފާހަގަކުރެވޭ. ޝުކުރިއްޔާ ރައްޔާން. އާދެ، ދިވެހިރާއްޖޭގަ އިސްލާމިކް ޓީބިލްގެ މުއާމަލާތް ހިނގާ ގޮތް ކޮންމެސް ވަރަކަށް ތަފްސީލް ކޮށްދެއްވަފާނެތޯ؟ އާދެ، ތިކުރެއްވިޔަސް ވަރަށް މުހިއްމު ސުވާލެއް. އިސްލާމިކް ޓީބިލް މިހާރު ދިވެހިރާއްޖޭގަ ހިނގާ ގޮތަކީ ވަކާލާގެ އުސޫލުގެ ދަށުން. މާނަޔަކީ އިންވެސްޓަރުން ސަރުކާރަށް ފަންޑިން ހަވާލު ކުރީމަ، އެ ފަންޑިން ބޭނުންކޮށްގެން އިންވެސްޓް ކޮށްގެން ސަރުކާރުން ފައިދާއެއް ނެރެނީ ވަކީލެއްގެ ގޮތަށް. ދެން މެޗޫރިޓީ ޕީރިއަޑް ނުވަތަ އެހެން ގޮތަކަށް ދަންނަވާނަމަ، އަގު އަނބުރާ ދައްކާ މުއްދަތު ހަމަވުމުން، އެ ލިބޭ ފައިދާގެ ވަކި އިންސައްތައެއް ސަރުކާރުން ނަގާނީ. އެއީ ސަރުކާރަށް ލިބިގެންދާ ވަކީލު ފީ. ދެން ބާކީ އޮންނަ ފައިދާ އިންވެސްޓަރުންގެ މެދުގަ ބަހާލެވިގެންދާނީ. ދެން އިސްލާމިކް ޓީބިލް ދިވެހިރާއްޖެ ތައާރަފް ކުރަނި ދުވަސްކޮޅަށް އަޅުގަނޑުމެން ބަލާލަނީ ކަމަށްވާނަމަ، އެންމެ ފުރަތަމަ ތައާރަފް ކުރެވުނީ 2013 ވަނަ އަހަރު. ނަމަވެސް އޭރު އޮތީ ވަރަށް ވެސް އެކްސްޕެރިމެންޓަލް މޮޑެލްއެއްގެ ގޮތުގަ. ދެން 2021 ވަނަ އަހަރު މީތި އަލުން ތައާރަފް ކޮށްގެން ކޮންމެ އަހަރަކުވެސް މީގެ ބޭނުން ކުރަމުން އެބަ ގެންދޭ. އިސްލާމިކް ޓީބިލްގެ ޒަރީއާއިން މި ގައުމުގެ ތަރައްގީއަށް ކުރާ ހެޔޮ އަސަރު ތަކަކީ ކޮބާތޯ؟ އާދެ، އިސްލާމިކް ޓީބިލުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ އެންމެ ބޮޑު ފައިދާއަކީ، ކުއްލި ގޮތަކަށް އަޅުގަނޑުމެން ބޭނުންވާ ފައިސާ ހޯދާ ދިނުމަށްޓަކާ މުހިއްމު ރޯލެއް މި އަދާކުރަނީ. މިތާ ކުރިން ރައީފު ފާހަގަކުރައްވައިފި ބޯކޮށް ވިއްސާރަވެހުމުގެ ސަބަބުން ލިބޭ ގެއްލުން. މިފަދަ ކާރިސާތަކުން އަރާގަތުމަށާ، ފޮރިން ރިޒާވް އިތުރުކުރުމަށާ، މިނޫންވެސް ކުއްލި ހާލަތްތަކުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ފަންޑިންއެއް ހޯދުމަށް މަޖުބޫރު އެބަ ކުރުވާ. މިފަދަ ފަންޑެއް ހޯދުމަށްޓަކާ ބޭނުންކުރެވޭ ގޮތްތަކުގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މައިގަނޑު ދެ ގޮތެއް. އެއްގޮތަކީ ކޮންވެންޝަނަލް ލޯނަކަށް ދިޔުން، އަނެއްގޮތަކީ އިސްލާމިކް ޓީބިލް ފަދަ އިންސްޓްރުމެންޓެއް އިޚްތިޔާރު ކުރުން. ކޮންވެންޝަނަލް ލޯނަކަށް ދިޔުމުން ދިމާވާ މައްސަލަޔަކީ އޭގަ ރިބާ އެކުލެވިގެންވޭ. ކުރިން ސިޑޫއިން ފާހަގަކުރައްވައިފި، މާފުކުރައްވާ، ކުރިން އައިފޫއިން ފާހަގަކުރައްވައިފި ރިބާއަކީ ޙަރާމް އެއްޗެއް ކަމުގަ. އެހެންވީމަ، މީ އިސްލާމީ ނަޒަރަކުން ބަލާއިރު އެގޮތަކަށް ހުއްދަކުރާ ކަމެއް ނޫން. އަނެއްކޮޅުން ސަރުކާރުގެ ޚަރަދުތަކާ ދަރަނިތައް ހަމަޖެއްސުމަށްޓަކާ އިތުރަށް ދަރަނިވެރިވަނީ. އެހެން ކަމަށްވާއިރު، އެގޮތަށް ބަލާލަނީ ކަމަށްވާނަމަވެސް، މީ ބުއްދިވެރި ގޮތެއް ނޫން. އެކަމަކު، އިސްލާމިކް ޓީބިލް ފަދަ އިންސްޓްރުމެންޓެއް އިޚްތިޔާރު ކުރުމުން، އޭގަ މިފަދަ އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތް. ސަބަބަކީ، އޭގަ ފައިދާ ނެރުން ބިނާވެފަ އޮންނަނީ އިންވެސްޓް ކުރާ ކަމެއްގެ މައްޗަށް. އެހެން ކަމަށްވާއިރު، އިސްލާމިކް މޮޑެލްއަކުން ބަލާ ނަމަވެސް، މީގަ އެއްވެސް ކަހަލަ މައްސަލައެއް ނޫޅޭ. ދެން، އިސްލާމީ ގައުމުތަކުން ކަންކުރާ ގޮތަށް އަޅުގަނޑުމެން ބަލާލަނީ ކަމަށްވާނަމަ، ބަޙްރޭންއާ މެލޭޝިޔާ ފަދަ ގައުމުތަކުގައިވެސް އިސްލާމިކް ޓީބިލް ދަނީ ގަވާއިދުން ދޫކުރެވެމުން. ބަޙްރޭނުން ކޮންމެ 3 މަހުން ކަހަލަ ގޮތަކަށް އެ ގައުމުން ބޭނުންވާ ތެޔޮ ގަތުމަށްޓަކާ، އިސްލާމިކް ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންތަކަށް އިސްލާމިކް ޓީބިލް ދޫކުރަމުން ގެންދޭ. އަދި ދާދި ފަހުން ދިވެހިރާއްޖެއިން ވެސް ވަނީ 2.23 ބިލިއަން ރުފިޔާގެ ޓީބިލް ވިއްކާފަ. ޝުކުރިއްޔާ އިނގޭތޯ އިކްޝާން. ތިޔަ އެންމެހާ ބޭފުޅުން ތި ދެއްކެވީ ވަރަށް ފުރިހަމަ މައުލޫމާތުން ފުރިގެންވާ ހުށައެޅުމެއް އިނގޭތޯ. އާދެ، މިވަގުތު އަޅުގަނޑު ފުރުސަތު މި ހުޅުވާލަނީ ސުވާލުތަކަށް. އާދެ، މިހާރު އަޅުގަނޑަށް މިވަނީ ފުރަތަމަ ބައިވެރިޔާއެއް ގުޅާލައިފަ. އާދެ، ސުވާލު ވިދާޅުވެދެއްވާ. އަޅުގަނޑުގެ ސުވާލަކީ، އިންޝުއަރެންސްގަ ތިޔަބޭފުޅުން ވިދާޅުވެއްޖެ އެއީ ތަބައްރުޢުގެ ގޮތުން ކުންފުންޏަށް ދެވޭ އެއްޗެއްކަމަށް. އަދި ހަމަ އެފަދައިން ވިދާޅުވެއްޖެ ކޮންމެ އަހަރެއް ނިމޭއިރު ބައިވެރިންގެ މެދުގަ ސާޕްލަސް ބަހާ ވާހަކަ. އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ސުވާލަކީ، އެ ބައިވެރިން ދޭ ސޮދަގާތް އަނެއްކާ ސޮދަގާތް ދިން މީހުންނަށް ބެހުން ހުއްދަވާނީ ކޮން ގޮތަކުންތޯއޭ؟ ޝުކުރިއްޔާ ބައިވެރިޔާ. އާދެ، މި ސުވާލުގެ ޖަވާބު ދެއްވުމަށް އަޅުގަނޑު ޝުވާއަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އަލްސަން. ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑުމެންނަށް އެންމެ ގިނައިން ކުރިމަތިވާ ސުވާލު ވެސްމެ. މިހާރު ސޮދަގާތް ބައެއް ހާލަތްތަކުގަ މަސައްކަތް ކުރަނީ ވަގުފެއްގެ ގޮތުގަ. ވަގުފުގެ މާނަޔަކީ އެއިން މަންފާއެއް ލިބިދާނެ މުދަލެއް މާތް ﷲ އަށްޓަކާ ވަކި ފަރާތަކަށް ދޫކުރެވޭ ގޮތަށް ހިފަހައްޓާ ހިފެހެއްޓުން. އެހެންމަ ވަގުފް ކުރެވޭ އެތިން ވަގުފް ކުރެވޭ ފަރާތަށް ވެސް ބޭނުން ކުރެވޭނެ. އެއީ މަނާ ކަމެއް ނޫން. ހަމަ އެގޮތަށް ވަގުފުގެ ފަންޑުން ގެއްލުން ލިބުން ފަރާތަށް ބޭނުން ކުރެވޭނެ. އެހެންމަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތަކީ، ބައިވެރިން، އަނެއް ފަންޑުގެ ބައިވެރިން އެއްބަސްވާ ނަމަ، އެ ފައިސާ އެގޮތަށް ތަޞައްރަފު ކުރުން އެއީ ހުއްދަ ކަމެއް ކަމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޝުވާ. އާދެ، ދެވަނަ ސުވާލަށް ޖެހިލާނަން. މި ސުވާލަކީ 1982އަކަށް ބެލުންތެރިޔަކު ފޮނުވާފައިވާ ސުވާލެއް. އެބޭފުޅާގެ ސުވާލަކީ، އިސްލާމިކް ބޭންކިން އަދި ކޮންވެންޝަނަލް ބޭންކިން ގިނަ ބައެއް ސިފަކުރަނީ ފައިސާ ފޮއްޗެއްގެ ދެފަރާތް ކަމުގަ. މީ ކިހާ ވަރެއްގެ ވާހަކައެއްތޯ؟ މި ސުވާލަށް ޖަވާބު ދިނުމަށް އިންޝާއަށް ފުރުސަތު އަރުވަން. އާދެ، އިސްލާމިކް ބޭންކިންގާ ކޮންވެންޝަނަލް ބޭންކިންގާ މީ އެކައްޗެކޭ ބުނަން. އެއީ މީގެ 1400 އަހަރު ކުރިން މައްކާގެ މުޝްރިކުން ވެސް ބުނެވުނު އެއްޗެއް. ކީރިތި ޤުރުއާންގަ މާތް ﷲ މިކަން ބަޔާންކުރައްވާ ވަޙީކުރައްވާފަވޭ. قالوا إنما البيع مثل الربا. މާނައީ އެހެނީ އެއުރެން ބުނެ އުޅެނީ ވިޔަފާރި ވާކަން ކަށަވަރީ ރިބާ ކަހަލަ ކަމެއް ކަމުގައޭ. ނަމަވެސް އެމީހުންނަށް ރަނގަޅު ގޮތް ބަޔާންކޮށްދެއްވާ މާތް ﷲ ވަޙީކުރައްވާފަވޭ. وأحل الله البيع وحرم الربا. މާނައީ، ނަމަވެސް ވިޔަފާރި ކުރުން ވަނީ ﷲ ހުއްދަ ކުރައްވާފައޭ. އަދި ރިބާ ވަނީ ޙަރާމް ކުރައްވާފައޭ. ވިޔަފާރި ކުރުމާ ދަރަނި ދޫކޮށްގެން އާމްދަނީ ހޯދުމަކީ ތަފާތު ދެ ކަމެއް. މި ޒަމާނުގަ ކޮންވެންޝަނަލް ބޭންކްތައް ބިނާވެފަ ވަނީ ދަރަނިން ނެގޭ ރިބާގެ މައްޗަށް. ނަމަވެސް އިސްލާމިކް ބޭންކްތައް ބިނާވެފަ ވަނީ ހުއްދަ ވިޔަފާރިއެއްގެ މައްޗަށް. އިސްލާމިކް ބޭންކްތަކާ ކޮންވެންޝަނަލް ބޭންކްތަކުގެ މައިގަނޑު ތަފާތަށް ބަލާލާއިރު، އިސްލާމިކް ބޭންކްތަކުގަ ރިސްކް ޝެއާކުރުން އޮންނާނެ. ނަމަވެސް ކޮންވެންޝަނަލް ބޭންކްތަކުގަ ރިސްކް ޝެއާކުރުމެއް ނޯންނާނެ. އަދި އެފަދަ ބޭންކްތަކުގަ ފައިދާ އިތުރުކުރުމުގަ ޙަލާލެއް ޙަރާމެއް ވެސް ބެލުމެއް ނޯންނާނެ. މީ އަސްލު އިސްލާމިކް ބޭންކްތަކާ ކޮންވެންޝަނަލް ބޭންކްތަކުގެ މައިގަނޑު ތަފާތަކީ. އިންޝާ ފާހަގަ ކޮށްލެއްވި ނުކުތާ އަޅުގަނޑު އިތުރު އެއްޗެއް ބުނެލަން ބޭނުން. އާދެ، ވިދާޅުވާ. ވީޑިއޯ ރިޕޯޓްގަ ވެސް އަލިއަޅުވާލެއްވި ދެ ކުކުޅުންގެ މިސާލަށް ބަލާލާނަން. މޫސަ މުސްލިމެއް އަނެއް ޝަރީއަތާ އެއްގޮތަށް ކުކުޅު ޒަބަހަކޮށްގެން ކާއިރު، ޖޯން ޣައިރު މުސްލިމެއް ޝަރީއަތާ ޚިލާފު ގޮތަކަށް ކުކުޅު މަރާލައިގެން މި ކާލަނީ. އެހެންވީމަ، ދެމީހުންނަށް ވެސް، ނަމަވެސް ދެމީހުންނަށް މި ދެ ކުކުޅު ކައިގެން ވެސް މި ލިބެނީ އެއް ފައިދާއެއް، ހަށިގަނޑަށް ލިއްބައިދެނީ އެއް ނިއުޓްރިޝަންތަކެއް. ހަމަ އެގޮތަށް ކޮންވެންޝަނަލް ބޭންކިންގ، އިސްލާމިކް ބޭންކިންގެ ޚިދުމަތްތައް ބޭނުން ކޮށްގެން ވެސް އަޅުގަނޑުމެންނަށް މި ލިބެނީ އެއް ނަތީޖާއެއް މި ދެ ނިޒާމް ބޭނުންކޮށްގެން. ނަމަވެސް މި ދެ ނިޒާމުގެ މުއާމަލާތްތައް ހިނގާ ގޮތުގެ ތަފާތުތައް ހުރުމުގެ ސަބަބުން، އިސްލާމިކް ބޭންކިންގ ނިޒާމަކީ ޝަރީއަތާ އެއްގޮތަށް މުއާމަލާތް ކުރާ ނިޒާމަކަށް ވުމުން މިކަމުން މުއާމަލާތް ކުރުމުގެ ސަބަބުން މި ހަލާލް ނިޒާމަކަށް ވެފަ، ކޮންވެންޝަނަލް ނިޒާމްގެ މުއާމަލާތްތައް ހިނގާ ގޮތުގެ ސަބަބުން އެ ޝަރީއަތާ ޚިލާފު ގޮތްގޮތަށް މުއާމަލާތް ކުރުމުގެ ސަބަބުން އެއީ ޙަރާމް ނިޒާމަކަށް ވުން. އަޅުގަނޑު ބުނެލަން ބޭނުންވާ ވާހަކަޔަކީ، ޢަޤުދު ކުރެވޭ ގޮތާ، މުއާމަލާތު ކުރެވޭ ގޮތުގެ މައްޗަށް ބިނާކޮށް، އެ މުއާމަލާތް ޙަރާމް ނުވަތަ ޙަލާލް މުއާމަލާތަކަށް ވެގެންދޭ. ނަތީޖާ އެއްގޮތް ވިޔަސް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިންޝާ. ޝުކުރިއްޔާ ޝުވާ. އާދެ، ތިންވަނަ ސުވާލަށް އަޅުގަނޑު ޖެހިލާނަން. ތިންވަނަ ސުވާލު މީ އަޙްމަދިއްޔާގެ ނޫސް ވެބްސައިޓް ކަމުގައިވާ އަޙްމަދިއްޔާ 1982.mvން ބޭފުޅަކު ޒިޔާރަތްކޮށް ކުރައްވާފައިވާ މެސެޖެއް އިނގޭތޯ؟ އެ ބޭފުޅާ ކުރައްވާފައިވާ ސުވާލަކީ، މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން އަޅުގަނޑަށް ސާފުވެއްޖެ މިހާރު ބޮންޑަކީ ރިބާ އެކުލެވޭ އެއްޗެއްކަން. އެހެންވީމާ، އަޅުގަނޑުގެ ސުވާލަކީ، މިހާރު ބޮންޑެއް ގަނެވިފައިވާ ފަރާތެއް ނަމަ، ރިބަވީ ބޮންޑުން ސަލާމަތް ވުމަށް ކިހިނެއްތޯ ހަދާނީ؟ އާދެ، މި ސުވާލުގެ ޖަވާބު ދެއްވުމަށް އަޅުގަނޑު ސާރާއަށް ފުރުސަތު އަރުވާނަން. ސާރާ. އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. މިހާރު މިކަމުގަ ދެގޮތަކަށް އަމަލު ކުރެވިދާނެ. ފުރަތަމަ ގޮތަކީ، ބޮންޑު ދޫކުރި ފަރާތުން ބޮންޑުގެ އަސްލު އަގާ ފައިދާ ބައިގެ ތެރެއިން މި އަސްލު އަގުގަ ހިފުމަށް ފަހު ފައިދާ ބައި އެފަރާތަށް ހަވާލު ކުރުން. ދެން އަނެއް ގޮތަކީ، މިހާރު މި ބޮންޑުގެ އަސްލު އަގަށް އެހެން ފަރާތަކަށް ވިއްކާލާނީ. ދެން މިގޮތަށް ވިއްކާލާއިރު، ނަގުދު ފައިސާ ވެސް ވިއްކާލެވިދާނެ، ނޫނިއްޔާ ނަގުދު ފައިސާ ނޫން އެހެން އެއްޗަކަސް ވިއްކާލެވިދާނެ. ދެން ނަގުދު ފައިސާ ވިއްކާލާނަމަ، ވިސްނަންޖެހޭ ތަންކޮޅަކީ އޭގަ ސޮރުފްގެ ޝަރުތު ފުރިހަމަ ވޭތޯ. އެހެން ނޫންނަމަ މީގަ ރިބާ އެކުލެވޭނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ސާރާ. އާދެ، އަޅުގަނޑަށް ޔަގީން ތިޔަބޭފުޅުންގެ ސުވާލުތައް ވަރަށް ގިނަވާނެކަން. ނަމަވެސް، ވަގުތު ކުޑަތަން ވުމާއެކު އިތުރު ސުވާލަކަށް ފުރުސަތު ދެވެން ނެތް ވާހަކަ ދަންނަވަން. މި ޝޯގަ އައިފޫ އަދި ސިޑޯއިން ބައިވެރިވެ ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޠަރީޤުއް ނޫރުގެ މިއަދުގެ އެޕިސޯޑް ނިމުމަކަށް މިއައީ. ހުރިހާ ބެލުންތެރިންނަށް ވެސް ބާއްޖަވެރި ރެޔަކަށް އެދުމުން ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ވަރަށްވެސް ފުރިހަމަ އައިޓަމެއް އެހެން ނޫންތޯ؟ މިހާ ހިސާބުން މިރޭގެ ފޯރަމްގެ ދަރިވަރުން ހުށަހަޅާ ބައި ނިމުމަކަށް އައީ. މި ފޯރަމްގަ ބައިވެރިވުމުގެ ފުރުސަތު ދެއްވިކަމަށްޓަކާ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއަށް އަދި ތައުލީމާ ބެހޭ ވުޒާރާއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މީގެ އިތުރުން މި ފޯރަމަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދެއްވި އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލްގެ މެނޭޖްމަންޓާ އަދި ހާއްސަކޮށް އިސްލާމް ޑިޕާޓްމަންޓްގެ އެންމެހާ ބޭފުޅުންނަށް ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ މިތަނަށް ހާޒިރުވެ ތިއްބެވި އެންމެހާ ބޭފުޅުންނާ ދުރާ ގާތުން މި ފޯރަމް ބެއްލެވި އަދި އެއްސެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހިރާއްޖޭގެ ތަރައްގީއަށާ ކުރިއެރުމަށް ކުރިމަތިވެފައިވާ ގޮންޖެހުންތަކާއި އަޑިގުޑަންތަކުން އަރައިގަތުމުގެ ހެޔޮ ތައުފީގު މާތް ﷲ މިންވަރުކޮށްދެއްވުން. އަދި ދެމެހެއްޓެނިވި ތަރައްގީއަކަށް ވާސިލުވުމަށް އިސްލާމީ ރިވެތި ގޮތުގެ މަތިން އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ޖަލްސާގެ ކުރިއަށް ހުރި ބައިތަކާ އެކީގަ އަޅުގަނޑު ސަމަދު އަޙްމަދު ވަޙީދު ކުރިއަށް ދާނެ އިނގޭތޯ. އާދެ، މިހާ ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަތީ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލްގެ ދަރިވަރުންގެ އިޙްޔާ ފޯރަމް. މި ފޯރަމްގަ އަޅުގަނޑުމެންނަށް ކުރިން ނޭނގޭ ވަރަށް ގިނަ ބައިތަކެއް އެނގިގެން ހިނގައްޖެ އިނގޭތޯ. ހަމަ އެކަމަށްޓަކާ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މިހާ ހިސާބުން ދެން މިއޮތީ މި ސްކޫލްގެ މި ފޯރަމާ ގުޅޭގޮތުން ބަސްކޮޅެއް ވިދާޅުވެ ދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ނާއިބު އައްޝައިޚް އިމްތިޟާއު ޢައްބާސް. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، أما بعد. ހަމަ އަޅުގަނޑު ދަންނަވާނީ، މާޝާ ﷲ، ވަރަށްވެސް ފުރިހަމަ ހުށަހެޅުމެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ހަމަ ޠަރީޤުން ނޫރުގެ ނަމަކަށް މި ކިޔުނު ޓީވީ ޕްރޮގްރާމް އަދި އަލަށް އަޅުގަނޑަށް މި ފެނުނީ އިނގޭތޯ. އެހެމަ ދިވެހިރާއްޖޭގެ މަޝްހޫރު ހަމަ ދެ ޕްރެޒެންޓަރުން އަލްސަންއާ ދާނިޔާގެ ވަރަށް ފުރިހަމަ ހުށަހެޅުމެއް އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ. ހަމަ އެގޮތަށް އައިފޫގެ އުސްތާޒާއިންނަށާ އަދި ސިޑޫގެ ހުރިހާ އުސްތާޒުންނަށް ވަރަށް ހަމަ ހޫނު ޝުކުރެއް އަޅުގަނޑު ރައްދުކުރަން އިނގޭތޯ. އެގޮތުން ހުރިހާ ކުދިންގެ ހަމަ ޕާފޯމެންސެސް ވަރަށް، ވަރަށް، ވަރަށް ފުރިހަމަ. ހަމަ އެގޮތުން މި ޓީވީ ޝޯގެ މި ރޯލް ޕްލޭއަށް ބަލާލާއިރުގަ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ހީވެގެން ދިޔައީ، ކުރިމަތިން ފެނިގެން ދިޔައީ ހަމަ ހީވަނީ ބައެއްފަހަރު ހީވޭ ހަމަ އަސްލަށްވެސް ހަމަ އެކަހަލަ ޓޯކް ޝޯއެއްގަ ބައިވެރިވެހެން އޯޑިއެންސްގަ. އަނެއްބައިފަހަރު ހިތަށް އަރާ ހަމަ ގްލޯބަލް އިސްލާމިކް ފައިނޭންސާ ބެހޭ ކޮންފަރެންސެއްގަ އަޅުގަނޑަށް ބައިވެރިވުނުހެން. އެހާވެސް ހަމަ ފުރިހަމަ މައުލޫމާތު ލިބިގެން ދިޔަ. ދެން ކުދިންގެ ވާހަކަ ދެއްކުމުގެ ހުނަރާ، ވާހަކަ ދައްކާ އުޅުނު ވައްޓަފާޅިއާ، އެކަންތައްތައް ވަރަށް ވަރަށް ހަމަ ނެޗުރަލް. ހިޔެއްނުވޭ މިސާލަކަށް ސްކްރިޕްޓަކުން ބަލާގެން ކިޔާހެންނެއް. އެހެންވީމަ ހަމަ ހުރިހާ ކުދިންނަށް ހަމަ ވަރަށް އައްސަރިބަހާ ސާބަސް ދޭން. އެގޮތުން ހަމަ އަތުގެ ހަރަކާތްތަކާ އަދި އޭގެ އިތުރުން އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް މިހެން ބެލުމާ، އެގޮތަށް އަދި ހަމަ އެހެންމެ އޯޑިއެންސާ އިންޓަރެކްޓް ވުމާ، މޫނުމަތިން އެ ފެންނަ އެކި އެކި ހިނިތުންވުމުގެ އެކްސްޕްރެޝަންއާ، އެކަންކަން ވެސް ހަމަ ވަރަށް، ވަރަށް، ވަރަށް ނެޗުރަލްކޮށް އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔައީ. ދެން އެކި ކުދިންގެ ހަމަ އެކި ވާހަކަ ދެއްކުމުގެ ސްޓައިލް މި ހުންނަނީ. ބައެއް ކުދިން ވަރަށް ފާސްޓް، އަނެއްބައި ކުދިން ތަންކޮޅެއް މަޑުމައިތިރިކޮށް. އެހެންވީމަ، އަދި އިތުރަށް އޭގެ ނެޗުރަލްނެސްއަށް އިތުރުވި ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ އިނގޭތޯ. އެހެންވީމަ، ދެން އޭގެ އިތުރުން ވެސް ހަމަ ޓީވީ ޕްރޮގްރާމު ފެންނަ ބައެއް ކަންކަން ހަމަ އަސްލަށް ވެސް ބައެއް ފަހަރެއް ކުށެއް ކިޔުނީމަ މާފް ކުރައްވާތި. އެވެސް ހަމަ ވަރަށް، ވަރަށް، ވަރަށް ފާހަގަވި ކަމެއް. އޭގެ އިތުރުން ބައެއް ކުދިން ނުވަތަ ބައެއް އަޅުގަނޑު ބުނަންޖެހޭ ބައެއް އެކްސްޕާޓުން އެހެން ވާހަކަ ދެއްކީމަ، ދެން އިތުރު އެހެން އެކްސްޕާޓުން އިތުރު ވާހަކަތައް ބުނެލާ ބުނެލުން. އެވެސް ހަމަ ވަރަށް ބޮޑަށް ހަމަ ފާހަގަވެގެން ދިޔަ ކަމެއް. އެހެންވީމަ މި ރޯލް ޕްލޭ ހުށަހަޅާ ދިނުމުގަ ވަރަށް ވަރަށް ޠަބީޢީ، ވަރަށް ވަރަށް ނެޗުރަލް ހުށަހެޅުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންވީމަ އެވެސް ވަރަށް ފުރިހަމަ. ދެން އެވެސް ނޫން، މީގެ އެންމެ ފުރިހަމަ ކަމަކީ ހަމަ މި ރޯލް ޕްލޭއިން އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ އިސްލާމިކް ފައިނޭންސާ ބެހޭ ކޮންޓެންޓް. އެގޮތުން އަޅުގަނޑަށް ހަމަ ދެ ކީ އިބާރާތެއް މީގެ މި ފާހަގަވަނީ. އެއީ ދެމެހެއްޓެނިވި ތަރައްގީ. އެހެންމަ އެއީ ސިޑޫ މިއަންނަ ތަނަކީ ދެއްތޯ. ދެން މިއޮތީ އިސްލާމިކް ފައިނޭންސް. އެހެންމަ އެބައި މި އަދާކުރީ އައިފޫ. ދެން ބައެއް ކުދިން އެކުދިންގެ އަމިއްލަ ޔުނިޓް ވެސް އޮޅޭގޮތް މެދުވެރިވި. ދެން އެއީ އަނެއްހެން މައްސަލައެއް ނޫން. އެހެންމަ ދެން ހަމަ އަޅުގަނޑު ދަންނަވާނީ އިންފޮމޭޝަންއަށް ބަލާއިރު ހަމަ ވަރަށް ގިނަ އިސްލާމީ ޕްރޮޑަކްޓްސްތައް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އެގޮތުން އަޅުގަނޑުމެން މިސާލަކަށް ގެޔެއް އަޅަން ބޭނުންވެއްޖެ ކަމުގަ ވަނީނަމަ، އިސްލާމިކް ފައިނޭންސިން ތުރޫކޮށް ކިހިނެއްތޯ އަޅުގަނޑުމެން އެކަންކަން ކުރަނީ، ކޮންކަހަލަ ޕްރޮޑަކްޓްސްތަކެއްތޯ، އެ ޕްރޮޑަކްޓްސްތަކުގެ އެކި ބައެއް މިސާލްތައް، ބައެއް ޓާމިނޮލޮޖީސްތައް، މުސްތަލަޙްތައް އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ހަމަ މިހާރު ވަރަށް ހަމަ ބާރަށް ކުރިއަރަމުން އަންނަ އެއް އިންޑަސްޓްރީއެއް އެއީ އިސްލާމިކް އިންޝުއަރެންސް ނުވަތަ ތަކާފުލް. އެއާ ބެހޭ ގޮތުން ވެސް ހަމަ ވަރަށް ފުރިހަމަ މައުލޫމާތުކޮޅެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ހިނގައްޖެ. އަދި ޚާއްޞަކޮށް ހަމަ އެ ދާއިރާގަ ކުރިއަށްދާ ބޭނުންވާ ކުންފުންޏެއް ނުވަތަ ބަޔަކަށް އެމީހުންނަށް މިސާލަކަށް އެޑޮޕްޓް ކުރެވޭނެ އެކި އެކި މޮޑެލްތައް ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ. ދެން ހަމަ އެގޮތަށް އަނެއް މި ބޮންޑުގެ އަލްޓަނޭޓިވް އެއްކަމުގަވާ މި ސުކޫކް އަޅުގަނޑުމެންނަށް އެއީ ކޯންޗެއްކަން ވަރަށް ފުރިހަމަޔަށް ހަމަ އެނގިގެން ހިނގައްޖެ. ދެން އަޅުގަނޑު ވެސް ހަމަ އެއްކަލަ ދެ ކުކުޅުގެ ވާހަކަ ހަމަ ދައްކާލާފަ ނޫނީ ފައިބަން ބޭނުމެއް ނުވޭ. އަސްލުވެސް އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އަޅުގަނޑުމެންނަށް އުނގަންނާ ދެއްވާފަވާ ކަމެއް. ރިބާ އެކުލެވިގެންވާ ދެ މުދަލެއް އެގޮތަށް އަޅުގަނޑުމެން ބަދަލު ކުރާއިރުގަ އެޔަށް މިސާލަކަށް އަނެއް މީ އެ މިންވަރުން އަނެއް މީ އިތުރު ކުރުން އެއީ ހުއްދަވެގެންވާ ކަމެއް ނޫން. ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އުނގަންނާ ދެއްވި ހަމަ އެ ނަތީޖާއަށް ވާސިލް ވެވޭނެ އެހެން ހުއްދަ ގޮތެއް. އެހެންވީމަ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންނަކަށް ހަގީގަތުގަ ނުބުނެވޭނެ އެއީ އެކައްޗެކޭ ނޫނީ ހަމަ ފައިސާ ފޮއްޗެއްގެ ދެފުށޭ އެހެންނެއް ނުބުނެވޭނެ. އޭގަ އެބަހުރި ވަރަށް ބޮޑެތި ހިކުމަތްތައް. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ ތި ލޮބުވެތި ހުރިހާ އަޚުންނާ އުޚްތުން ހަމަ އެ ދަރިވަރުން އެ ދައްކުވައިދިން އެންމެ މުހިއްމު އެއް ނުކުތާ އަސްލު ހަގީގަތުގަވެސް އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެންގެ މި މުޢާމަލާތްތައް، ވިޔަފާރި އަދި މާލީ މުޢާމަލާތްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ އިސްލާމީ ޝަރީޢާ ހުއްދަ ކުރާ ގޮތަށް އެކަން ކުރަން. އެހެންވީމަ، ހަމަ އެކުދިން ފާހަގަ ކުރިހެން އަޅުގަނޑުމެންގެ އަތް މަތީގަ އަސްލު މިވަނީ މިއަދު އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގަ މި ހިނގާ އެކިއެކި މާލީ މުޢާމަލާތްތައް އިސްލާމީ ނިޒާމަކަށް ފުރޮޅާލުން. އަޅުގަނޑުމެން ހަމަ އެ ގިނައިން އެ ޕްރޮޑަކްޓްސްތައް، އެކިއެކި ޕްރޮޑަކްޓްސްތައް އަޅުގަނޑުމެން ބޭނުންކުރަން ފަށާފިނަމަ، އިރާދަކުރެއްވިއްޔާ އިސްލާމިކް ފައިނޭންސް ދިވެހި ރާއްޖޭގަ ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރިއަށް އަރާގެންދާނެ. ދެން ހަމަ އަޅުގަނޑު ހަމަ އެންމެ ފަހު ނުކުތާއެއް ގޮތުން ހަމަ އެކުދިން އެ ފާހަގަކުރީ މި ހުރިހާ ކަމަކަށްވެސް މިއަދު ކޮންވެންޝަނަލް ބޭންކެއްގަ އަޅުގަނޑުމެންނަށް ފެންނަ އެކި އެކި ޕްރޮޑަކްޓްސްތަކުގެ އަލްޓަނޭޓިވްސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އަދި އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދިޔައީ ހަމަ މި ކްރެޑިޓް ކާޑް މި ތައާރަފް ކުރެވިގެން ދިޔަކަން ދިވެހިރާއްޖޭގެ ބޭންކަކުން. އެހެންވީމަ، އެއީވެސް އަޅުގަނޑުމެންނަށް އެ ލިބިގެންދާ އަލްޓަނޭޓިވް. މިހާރު ނުބުނޭ އަހަރުމެންނަށް މިވެނި އެއްޗެއް ނުލިބޭތީ އަހަރުމެން ކޮންވެންޝަނަލްގަ މި އުޅެނީ. އެގޮތަށް އަސްލު ނުއެއް ބުނޭ. ދެން އަޅުގަނޑު ހިތަށް އަރާ މި އަހުމަދިއްޔާ އިސްލާމިކް ބޭންކުން ކީއްވެބާއޭ ކްރެޑިޓް ކާޑެއް އަދި ތައާރަފް ނުކޮށް މި އުޅެނީ. މުޅިންވެސް އެހެން ބޭންކެއްގެ ނަން މި އައީ. އެކަމަކު އެއީ ޕޮއިންޓަކީ އަޅުގަނޑުމެން އެބަ ޖެހޭ، އަޅުގަނޑުމެންނަށް މިހާރު އިސްލާމިކް ބޭންކުތަކުން އަދި އެނޫންވެސް އެހެނިހެން އިސްލާމީ މާލީ މުއައްސަސާތަކުން އަޅުގަނޑުމެންނަށް އެކިއެކި އަލްޓަނޭޓިވްސް މިވަނީ ދައްކުވާދީފައި. ދެން އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަސްލު އެއްވެސް ބަހަނާއެއް ނެތޭ. އެހެންވީމަ މި ދަރިވަރުން ވަރަށް ފުރިހަމައަށް ދައްކުވާދިން ފަދައިން އަޅުގަނޑުމެން ވެސް ހިނގާށޭ އަޅުގަނޑުމެންގެ ހުރިހާ މުއާމަލާތްތައް އިސްލާމިކް ކޮށްލަން. އަޅުގަނޑަށް ހަމަ މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ހަމަ އިސްލާމިކް ކަންތަކާ ބެހޭ ވުޒާރާ މި އިންތިޒާމް ކުރާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަދިވެސް އެއްފަހަރު ހަމަ ދަރިވަރުންނަށް މި އައްސަރި ބަހާ ސާބަސް ދެމުން އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލާނަން. هذا وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ނައިބު. އަދި މިހާ ހިސާބުން މިއޮތީ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ ހަދިޔާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ޑިރެކްޓަރ ޖެނެރަލް ޢަބްދުލް ޢަޒީޒް އިސްމާޢީލް. އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަދި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ ހަދިޔާއަކީ ރިޔާޒުއް ޞާލިޙީން އަދި ފިޤްހުއް ސުންނާގެ މި ފޮތްބައި. ޝުކުރިއްޔާ ޑިރެކްޓަރ ޖެނެރަލް. ޝުކުރިއްޔާ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާދެ، މިހާ ހިސާބުން ދެން މިއޮތީ އެންމެ އިންތިޒާރު ކުރާ ވަގުތެއްތޯ؟ ގުރުއަތު ނެގުން. އިނގޭތޯ އެންމެ ފުރަތަމަ ފިރިހެން ކުދިންގެ ގުރުއަތު ނެގުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު ދަންނަވާލާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އެސިސްޓެންޓް ޑިރެކްޓަރ މުޙައްމަދު ޝަފީޤްގެ އަރިހުން. ފިރިހެން ބައިވެރިންގެ ތެރެއިން ހަ ފަރާތަކަށް އިނގޭތޯ އަޅުގަނޑުމެން މި ރޭވެސް ހަމަ އިނާމް ހަވާލު ކުރާނީ. އެއީ އެސްޓީއޯއިން ސްޕޮންސަރ ކޮށްފަވާ އެއްވަނަ އިނާމް، ދެވަނަ އިނާމް އަދި ތިންވަނަ އިނާމް ވެސް އެސްޓީއޯއިން ސްޕޮންސަރ ކުރައްވާފަ މިވަނީ. އެއްވަނައަށް ދާ ފަރާތަކަށް މި ލިބެނީ 1500 ރުފިޔާ، ދެވަނައަށް ދާ ފަރާތަކަށް 1000 ރުފިޔާ، ދެން ތިންވަނައަށް ދާ ފަރާތަކަށް 700 ރުފިޔާ އިނގޭތޯ. ދެން އޭގެ ފަހުގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ އިނާމް އެއީ ރިޔާޒުއް ޞާލިޙީންގެ ފޮތްބައި، އޭގެ އިތުރަށް ފިޤްހު ސުންނާގެ ފޮތްބައި. އެއްވަނައަށް ދާ ފަރާތަކީ 9110. 910. 9110. އެއްވަނައަށް ދާ ފަރާތަށް ލިބެނީ އެސްޓީއޯއިން ސްޕޮންސަރ ގޮތުގަ ދެއްވާފަވާ 1500 ރުފިޔާގެ ގިފްޓް ވައުޗަރ. މާފްކުރައްވާ އިނގޭތޯ، އިނާމް ދެއްވުމަށް އަޅުގަނޑު ދަންނަވާލާނީ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް އަލީ އާސިމްގެ އަރިހުން. ދެވަނަ ހޮވިފަވަނީ 968. 968. 968. ދެވަނައަށް ހޮވި ފަރާތަކަށް ލިބެނީ 1000 ރުފިޔާ، އެއީ އެސްޓީއޯއިން ސްޕޮންސަރ ގޮތުގަ ދެއްވާ އިނާމް. އަޅުގަނޑުމެން މި އިނާމް ފަހުން ހަވާލުކޮށްލާނަން. ތިންވަނައަށް 1030، 1030. 1030. ތިންވަނައަށް ދާ ފަރާތަކަށް މި ލިބެނީ އެސްޓީއޯއިން ސްޕޮންސަރ ގޮތުގަ ދެއްވާ 700 ރުފިޔާ. 1030. ހަތަރުވަނައަށް 1196. 1196. ހަތަރުވަނައަށް ދާ ފަރާތަކަށް ލިބެނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ އިނާމް، ރިޔާޒު ޞާލިޙީންގެ ފޮތްބައި، އެއީ އެކެއް ދޭއް ތިނެއް ހަތަރެއް. 1196. 1196. އަޅުގަނޑުމެން މި އިނާމް ވެސް ފަހުން ހަވާލުކޮށްލާނަން. ފަސްވަނައަށް ދާ ފަރާތަކީ 1013، 1013. ފަސްވަނައަށް ދާ ފަރާތަށް މި ލިބެނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ އިނާމް، ފިޤުހު ސުންނާގެ ފަހެއް ހައެއް ހަތެއް އަށެއް މި ފޮތްބައި. ފިރިހެން ބައިވެރިންގެ ތެރެއިން އެންމެ ފަހު ބައިވެރިޔާގެ އިނާމް އިނގޭތޯ އަޅުގަނޑުމެން މިހާރު މި ނަގަނީ. 1171، 1171. 1171. މަރުޙަބާ އިނާމް ލިބުނު ހުރިހާ ބޭފުޅުން. ޝުކުރިއްޔާ ޑެޕިއުޓީ ޕްރިންސިޕަލް. މިހާ ހިސާބުން ދެން މިއޮތީ އަންހެން ބޭފުޅުންގެ ބައި. އަންހެން ބައިވެރިންގެ ތެރެއިން އިނާމް ލިބުނު ފަރާތަކަށް އިނާމް ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އެސިސްޓެންޓް ޑިރެކްޓަރ ޝެހެނާޒް ސައީދްގެ އަރިހުން. ޝެހެނާޒް ސައީދް. އަންހެން ބައިވެރިންގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން ހަ އިނާމެއް އިނގޭތޯ މި ދޫކޮށްލަނީ. އެއީ ހަމަ އެސްޓީއޯއިން ސްޕޮންސަރ ގޮތުގަ ދެއްވާ ފުރަތަމަ ތިން އިނާމް، އެއީ އެކެއް ދޭއް ތިނެއް. މި އިނާމްތަކަށް ސްޕޮންސަރ ކުރައްވާފަ މިވަނީ އެސްޓީއޯއިން. ފުރަތަމަ ބައިވެރިޔާއަކީ 1355، 1355، 1355. އަންހެން ބޭފުޅުންގެ ތެރެއިން އިނގޭތޯ 1355. އެއްވަނައަށް ދާ ފަރާތަކަށް ލިބިވަޑައިގަންނަވަނީ އެސްޓީއޯއިން ސްޕޮންސަރ ގޮތުގަ ދެއްވާ އިނާމެއް، 1500 ރުފިޔާގެ ގިފްޓް ވައުޗަރ. ދެވަނައަށް ދާ ފަރާތަކީ 1358. 1358. ދެވަނައަށް ދާ ފަރާތަށް ވެސް އިނާމް ސްޕޮންސަރ ކުރައްވާފަ މިވަނީ އެސްޓީއޯއިން. އެއީ 1000 ރުފިޔާގެ ގިފްޓް ވައުޗަރ. ތިންވަނައަށް ދާ ފަރާތަކީ 715. 715. 715. ތިންވަނައަށް ދާ ފަރާތަށް މި ލިބެނީ އެސްޓީއޯއިން ސްޕޮންސަރ ގޮތުގަ ދެއްވާފަވާ 700 ރުފިޔާގެ ގިފްޓް ވައުޗަރ. ހަތަރުވަނައަށް ދާ ފަރާތަކީ 1361. 1361. ހަތަރުވަނައަށް ދާ ފަރާތަކަށް މި ލިބެނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ އިނާމް، އެއީ ރިޔާޒުއްޞާލިޙީންގެ 1234 މި ފޮތްބައި. 1361. 1361. އަޅުގަނޑުމެން މި އިނާމް ފަހުން ހަވާލުކޮށްލާނެ. ފަސްވަނައަށް އިނާމް ލިބޭ ފަރާތަކީ 1352. 1352. ފަސްވަނައަށް ދާ ފަރާތަކަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ އިނާމް މި ލިބެނީ. އެއީ ފިޤްހުއް ސުންނާގެ 5678 މި ފޮތްބައި. އަންހެން ބޭފުޅުންގެ ތެރެއިން އެންމެ ފަހު ބައިވެރިޔާގެ ނަންބަރަކީ 812. 812. 812. ހަވަނައަށް ދާ ފަރާތަކަށް މި ލިބެނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ދެއްވާ އިނާމް، އެއީ ފިޤްހު ސުންނާގެ 1234 މި ފޮތްބައި. މި އިނާމް ވެސް އަޅުގަނޑުމެން ފަހުން ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ ޝެހެނާޒް، ޝުކުރިއްޔާ ޝަފީޤް. މިހާ ހިސާބުން މިރޭގެ އިޙްޔާ ފޯރަމްގެ މި ބައިވެސް ނިމުނީ. ހުރިހާ ބޭފުޅުންގެ ޝަރަފަކަށް ބިލެއް މީރުކޮށްލެވުމެއް މި އިންތިޒާމް ކުރެވިފަވާ ވާހަކަ ދަންނަވާލަން. އައްސަލާމު ޢަލައިކުމް. 968 ތޯ؟ 968. މިނެ. މި ފިރިހެން. މި އަންހެން. އަހަރެން ބޭނުން ތަޅުވާލަން. ހަމަ މި ނަގާއިރަށް ތަޅުވާ ތެޅިގަންނާނެ އެންމެން އަޑު. މަޖުބޫރު ކަމެއް ނޫނޭ. ގޮނޑިތައް ނަގާ މި ފަރާތަށް މި ދެ މޭޒު، ތިން މޭޒު ޖަހާލެވޭ. ތިން މޭޒު. ތިން މޭޒު މިތަނަށް ގެންނާ މީތި އަރުވާ މި މޭޒު. ތިތަންތަ ރަތްގޮނޑި ގެންދަނީ އެތާކަށްނު ރަތްގޮނޑި ތެރެއިން. މިތަނުގަ. އާތިފު. ސަރުދާރު، އާތިފު ދިޔަ ދިމާ އެނގޭތަ؟ ނޭނގެ. މިތާ މިހުރެނީ ދިދަ ދަނޑި ދޯ؟ އޭގެ ދިގުމިން އެނގޭތަ؟ މިތާ ބޭރުގަ ހުރީނު. ދިދަ އަރުވާލަން. ސައިބޯންދޭ، ސައިބޯ. ތައުފީޤު. ސައިބޯންދޭ، ސައިބޯ. ސައިބޯންދޭ. ޕޭޖް.